ายเลย ยายก็เปิดฟังของเพลงทุกวัน ฮู้จัก เพลงเนี่ยก็ฮู้จักหมดละ กำลังนิมนต์พระอาจารย์ธวัช จักรวโร วัดเจ็ดยอด พระอารามหลวงเนาะ คุณได้เข้า อ๋อ ไว้เปิ้นติดต่อมาดีกว่า ต๋อนนี้เฮาก็ว่าไปเนาะ แล้วรับสายหรือว่าวางสาย ถ้าฮับก็คือเสี้ยงต๋า เฮาก็ไปเอาเปิ้นมาก่ะ แล้วปี้หนานคำมูลก็จะมาตวยเน่อ คุณได้เข้าสู่ระบบฝากข้อความของหมายเลข อ๋อ ต้องวางสายก่อนเนาะ 089 ว่า 4 ทุ่มอะเนาะ ลืมไป ฮัลโหล อ๋อ ขนมจีบแม่แดง ครับผม พอดีไม่ได้ ซาลาเปาแม่แดง ครบชั่วโมงไม่ได้ วาง ต้องการติดต่อแม่แดงได้เลยนะครับ ไม่ได้วางสาย ก็เลยเริ่มใหม่ ครับผม ว่ายังไงครับผม ครับ ครับผม ตะกี้ครบชั่วโมงบ่ได้วางสาย ครับ ได้เลย ช่วงนี้ก็เป็นช่วง เจ้า ธรรมะเนาะ ช่วงธรรมะ เจ้า ช่วงธรรมะเนาะ จะได้นิมนต์พระอาจารย์ธวัช จักรวโร ให้เมตตาถามคำถามเนาะ ปี้หนานคำมูลก็มาแล้วเน่อ ครับ นิมนต์พระอาจารย์ธวัชครับผม เจ้า ท่านธวัชทักทายคุณผู้ฟังหน่อยนะเจ้า นมัสการ ได้ยินบ่ครับ ได้ยินเจ้า ครับ ขอความนอบน้อมจงมีแด่พระรัตนตรัย นมัสการ ขอโอกาสพระเถรานุเถระ นมัสการท่านพระครูสุโมวิสุวัฒน์ วรกิจโจ ผู้อำนวยการสถานีวิทยุแห่งนี้ด้วยความเคารพ นมัสการพระอาจารย์ธรรมะครับ ครับผม นมัสการพระอาจารย์ธวัชครับผม ครับ พระอาจารย์นิพนธ์ พระอาจารย์ทิพย์ สวัสดีสามเณร ครับ ผม ครับผม ไหว้สา ครับ ครับผม ขอความสุขความสวัสดีจงมีแด่ท่านผู้ฟังทุกท่านเนาะ ในช่วงนี้เป็นช่วงธรรมะเนาะ เจ้า ครับ ธรรมะครับผม ว่าไง ครับผม นมัสการครับ นมัสการอาจารย์ครับผม ได้ยินชัดครับเนาะ ครับ แน่แจ๋วเลย ครับผม ครับผม ครับ ขอบคุณครับ โอ้ ยอดเยี่ยม ยอดเยี่ยม นัมเบอร์วันเลย ครับผม ขอบคุณครับ ขอบคุณครับ มาแล้ว ต้องมาแล้ว ครับ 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 ครับผม ครับผม ครับ วันนี้เป็นครั้งแรกอาจารย์ ครับผม อยากจะฟังทุกวัน ทุกวันเลย ครับ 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 ครับผม ครับผม ขอบคุณครับ ครับ วงนี้เป๋นช่วงของธรรมะ หลังจากตะวานี้เป๋นช่วงของพุทธประวัติเนาะ พุทธประวัติ นี่เป๋นช่วงของธรรมะ เอามาถามข้อแรกเลยเนาะ เจ้า ข้อแรกเลย อันนี้นี่ คำตอบแต่ละข้ออาจจะยาวหน่อยเน่อ ท่านก็ต้องตั้งใจ๋ฟังหน้อยนึ่ง จะได้ความเนาะ เอาจะถามว่าข้อใดผิดเนาะ ข้อใดผิด บ่ถูกนะ ข้อสงเคราะห์คือยึดเหนี่ยวน้ำใจ เช่นให้ปัน เลี้ยงดูบุตร ภรรยา ญาติมิตร เป็นต้น ข ทานคือการให้ด้วยกรุณาจริงๆ เช่นให้แก่คนชรา ซึ่งไม่สามารถเลี้ยงตัวเองได้ เป็นต้น ค บริจาคคือการเสียสละให้ด้วยปรารถนาจะอุดหนุนเพื่อนมนุษย์ หรือบำรุงกิจการพระพุทธศาสนา เป็นต้น แต่มีข้อแม้ว่าจะต้องมีเงื่อนไข คือมีผลตอบแทน ง อุปการะ คืออุปการะตอบแทนท่านผู้มีคุณที่ได้ทำแล้วแก่ตน เช่นหาเลี้ยงมารดาบิดา เป็นต้น จ อันนี้ยาวเน่อ จ หิริ ความละอายต่อบาป โอตตัปปะ ความสะดุ้งกลัวต่อบาป ยกเว้นไม่มีคนรู้เห็น ทำบ้างก็ไม่เป็นไร และก็ ฉ จิ่ง ข้อ ค และ จ ผิด โปรดฟังอีกครั้งหนึ่ง เอา ฉ จิ่งเจ้า เอา ฉ จิ่ง บ่ฟังแล้วเนาะ อันนี้แสดงไม่ฟังแล้วเนาะ ฟังแล้ว เอาได้เลย เอามาละ นำมาละ เอา ท่านใดหันเป๋นอย่างใดพ่อง มา โทรเข้ามาเลย 053 120 525 053 226 058 มาแล้วเจ้า เจ้า เจ้า แม่พรก็ตอบข้อ ฉ จิ่งนั่นน่ะ เจ้า ค และ จ ผิดนะเจ้า เจ้า เจริญพร ขอกราบไหว้สาท่านพระวัดนะเจ้า ครับ เจริญพร เจริญพร อ้าว ข้อ ฉ จิ่งเนาะ เอ้ย ฉ จิ่ง ตี้ดัง อาจจะตวยเฮาขอเจิญเน่อ ตวยเหมือนกั๋นเน่อ ฉ จิ่ง นี่นะ เจ้า เจ้า ไหว้สาเจ้า เจ้า ไหว้สาต้านสมาร์ท เจ้า แม่สง ต้านธวัฒน์ เจริญพร ต้านเณรลักษณ์ เจริญพรเน่อ โสมเอย โสมงาม ต้านอะหยังก็ ต้านนิพนธ์ตวยนะเจ้า และสวัสดีน้องเหมย เจ้า แล้วทำไมใครเครียดทุกๆ คนเลยนะเจ้า เจ้า สวัสดี นี่ก็ตอบ ฉ จิ่งเน่อ ฉ จิ่งเหมือนกั๋นเนาะ เจ้า อ๋อ แม่แดงมาเน่อ แม่แดง แม่นวลเจ้า ขอเจิญเน่อ ผู้ที่ชอบธรรมะทั้งหลายแล ขอเจิญเน่อเจ้า วันนี้ช่วงธรรมะแล้ว ครับ สวัสดีเจ้า นมัสการอาจ๋ารย์วัดครับผม ไอ้หนุ่ม ฉ จิ่งครับ ฉ จิ่ง ก็เป๋นตั๋วได้ ฉ จิ่งอะ อ๋อ อันนี้ก็ อ๋อ พวกเรานั้น มาเลยเนาะ มาเลย มาเลย นี่เข้ามาเลย ธรรมะทอล์ค ธรรมะทอล์ค มาเลย ไอ้หนุ่มเจ้า มีธรรม มีทอล์ค ทอล์กโชว์ ทอล์กโชว์ ทอล์กโชว์ลอยอากาศเด้อ ทางอากาศ สวัสดีครับ มาแล้ว อ๋อ ท่านผู้ช่วย ปอยเปิ้ลนะครับ เจริญพร ขอสิ่งนะครับ ปอยเปิ้ล ครับ ปอยเปิ้ลเนาะ ขอคุณวิสมัยนะ ขอสิ่ง เจ้า ตึกลากก็บ่เต้านี่ ตึกลากกะเต้า บ่เต้า เจ้า บ่เต้า บ่เต้า รับรอง เจ้า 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 ว่าใด คอควายกับจอจาน รวมเป็น คอควายกับจอจาน รวมเป็น เอาข้อไหนเนี่ย หืม เอาสองข้อนั่นเหรอ คอควายกับจอจาน เจ้า มีคนตอบนักว่าไป เอาแบบปรัชญาเลยเนาะ อ๋อ เจ้า จ้า ปรัชญาเลย ปรัชญา แห่งนิพนธ์ ครับ ครับ อ้าว เอาละบ่ เอาละเนาะ ใผแหม ตี้จะตอบธรรมะข้อนี้เจ้า ขอเจิญเน่อ มาเถิงอยู่เจ้า โอ้ย ยินดีต้อนรับเสมอ กราบนมัสการ ท่านพระครูวิภวัฒน์ พรหมจักรสถานี กราบนมัสการท่านพระวัด ท่านพระวัด กราบนมัสการ พระอาจารย์เอารักษ์ พระอาจารย์นิพนธ์เจริญเจ้า น้องใหม่สวัสดีเจ้า เจ้า ป้าสุรี เจ้า ขอบคุณอาจารย์นะเจ้า เจ้า จอจานอย่างเดียวกา เอา ป้าสุรี จอจานอย่างเดียว จอจานอย่างเดียว เอา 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 แตกต่างเหมือนกั๋น แตกต่างเหมือนกั๋น เอามาเลย มาเลย มาเน่อ แม่พลอย แม่พลอยอยู่ไหนแล้ว มาเลย แม่พลอยได้โทรมาเต๊อะเน่อ ปี้สาวต้นเปา ก็มาเน่อ แม่รัตนาเจ้า บ่ใจ้รัตนาแม่แดงนะ รัตนาปุ้นเจ้า ดอยสะเก็ดเจ้า อ้ายบ่าวดอกแดงนะเจ้า อ้ายบ่าวหนองบัว เจ้า ทางดอยสะเก็ด ขอเจิญนะเจ้า โอ้ วันนี้แม่จันดีหายไปไหนนี่ แม่จันดีป่าก้างนะเจ้า นี่แม่จันดีหายแป๊บนะ วันนี้บ่มาเน่อ แม่จันดี เจ้า แม่ละ เดี๋ยวจับอยู่ละกำเดี๋ยวนี้ เล่าขวัญละ เดี๋ยวจับอยู่ละ เจ้า มีแถมก็บ่มีจะได้เฉลยนะเจ้า เอ้า ก็จะได้เฉลยนะเด้อ เจ้า เอ้า เฉลย อ่ะ ก่อนตี้เฉลยนี่ ขออ่านสักหน่อยก่อนเนาะ ข้อใดผิด สงเคราะห์คือยึดเหนี่ยวน้ำใจ เช่น ให้ปันเลี้ยงดูบุตรภรรยา ญาติมิตรเป็นต้น อย่างนี้ก็ถูกเนาะ มีสิทธิ์ ทานคือการให้ด้วยกรุณาจริงๆ เช่นให้แก่คนชรา อันนี้ก็บ่ผิด คอควาย บริจาคคือการเสียสละให้ด้วยปรารถนาจะอุดหนุนเพื่อนมนุษย์ หรือบำรุงกิจการพระพุทธศาสนา เป็นต้น จักดีอะจ้ะ ฟังแล้วเหมาะกับเขาเนี่ย มันเปิ้นมีต๋อนสุดท้ายนี่ก่ะ มันมาเสียต๋อนสุดท้ายนี่ก่ะ แต่มีข้อแม้ว่าจะต้องมีเงื่อนไข คือมีผลตอบแทน อันเนี้ยเป๋นอยู่บ่าเดี่ยวเนี่ย ท่านสาธุชนทั้งหลาย สังคมพุทธเป๋นอยู่ขนาดเนี้ย อันเนี้ย เป๋นอยู่ขนาดเนี้ย น่ากลัวก่อ เนี่ย ถึงได้มาถามต๋อนนี้เนาะ แล้วก็งอ ปัตติปการะ คืออุปการะตอบแทนท่านผู้มีพระคุณที่ได้ทำแล้วแก่ตน เช่นหาเลี้ยงมารดาบิดาเป็นต้น อันนี้แน่นอนอยู่แล้วเนาะ จอ หิริ ความละอายต่อบาป โอตตัปปะ ความสะดุ้งกลัวต่อบาป ยกเว้นไม่มีคนรู้เห็น ทำบ้างก็ไม่เป็นไร อันนี้ก็ถูกอยู่เนาะ ถูกเกิ่งนึ่ง ส่วนข้อตี้ถูก ตี้ต้านตอบตรงมาใหม่นะ ว่ามันผิดอะนะ ตี้ความหมายผิดอะ ตี้ตอบผิดนี่เนาะ ก็คือ ทั้งข้อ ค และก็ข้อ จ เนี่ยมันผิดนะ ก็แสดงว่าข้อ ฉ ชิง เนี่ยเป๋นกำตอบตี้ถูกต้อง เพราะมันคือความหมายผิดเนาะ คือเอา ฉ ค ควายตี้ว่ามีเงื่อนไข มีการตอบแทนมาก่อน จ จ จานตี้ว่าไม่มีคนรู้เห็น ทำบ้างก็ไม่เป็นไรนะนะ อันนี้มันเกิดต่างๆ หมดเนาะ ก็มี โอ้ บ่ได้อ่านแล้วเนาะ เยอะแยะหมดเลย เป๋นมติเอกฉันท์เนาะ เจ้า แล้วก็แต่ว่า นะ แต่ว่าติดไว้เนาะ จ๋ำได้ตี้ถามเรื่องเจดีย์เนาะ ตี้คุณยุทธหมายว่าทำไมต้องเป๋นบริโภคเจดีย์ตวย เจ้า ทำไมแบบบ่เป๋นอย่างอื่น ตี้สมัยเก่าก็อย่างก็ธาตุเจดีย์ แต่ว่าอย่างเจดีย์อะ นะ จ๋ำบ่ได้ละ นะ ก็แต่ว่ามันออกมาเป๋นบริโภคเจดีย์ก็คือข้อ ก ไข่เนาะ ไอ้หนุ่ย คือถูกคนเดียวอะ เออ น่ากะตี้ถูกคนเดียวน่ะ บริโภคเจดีย์ก็คือไอ้หนุ่ยจ้ะ เจ้า ไอ้หนุ่ยถูก ไอ้หนุ่ยถูกคนเดียว เท่านั้น ร้อยเจ้า ใช่ บริโภคเจดีย์นี่ คือเป๋นสังเวคนียสถานเนาะ แห่งนึ่งเนาะ ตี้เป๋นบริโภคเจดีย์ ได้เกริ่นไปหน้อยนึ่งแล้วว่า ก็เป๋นเครื่องใจ๊ไม้สอยของพระพุทธเจ้าอะ เปิ้นไปดำรงชีวิตอยู่ตี้เปิ้นเอาบริโภคเนาะ แต่ว่าบริโภคเจดีย์นี่คือ สังเวคนียสถานทั้งสี่แห่ง รวมถึงบาตร จีวร เตียง ตั่ง กุฏิ วิหาร ตี้พระพุทธเจ้าเคยได้ประทับแล้วก็ใจ๊สอยอะ เนี่ย คือบริโภคเจดีย์ตี้ถามไว้เมื่อกี้นี้นะ เนาะ แต่ส่วนเจดีย์อย่างอื่น ธาตุเจดีย์ก็คือเจดีย์บรรจุพระบรมสารีริกธาตุแปดแห่ง แล้วก็ธรรมเจดีย์คือเจดีย์บรรจุพระธรรมคำสั่งสอนเนาะ คำสอน แล้วก็ข้อสุดท้ายก็คืออุเทสิกเจดีย์ คือเจดีย์ที่บรรจุพระพุทธปฏิมากรหรือพระพุทธรูปเนาะ ขอท่านทั้งหลายได้จดจำเอาไว้เนาะ เรื่องเจดีย์นี่ก็เป็นเรื่องที่น่าสนใจเนาะ ขอบคุณอนุโมทนาเด้อ ต่อไปเป็นข้ออาจารย์สมัครบอกว่าใผ เอ๊ะ อาจารย์ขมูลมาในสายแล้วเนอะ ประมาณ ที่ไหน ครึ่งชั่วโมง อยู่ในสายเนาะ อ๋อ มาทักทาย ที่ไหนขมูลมากะ มาประมาณครึ่งชั่วโมงแล้วมั้ง โอ้ อ๋อ แล้วคนดักอยู่จะคืออย่างนะ เออ อ๋อ หมดใจหมดหมดนี่ เจริญพรพี่หนานขมูล เอ๊ะ ยายน่ะ ว่าไงเจ๊เจ๊ รถสำรับใหญ่เป็นลักโตยนะครับ ครับ รถสำรับใหญ่พิชิตสมัยโตยนะครับ เจ้า รถสำรับใหญ่ลูกพี่สมัครโตยนะครับ เจริญพรหนุ่มเจเจ เจเจสุดหล่อ เออ ท่านทวัฒน์ ท่านทวัฒน์องค์หนึ่ง ท่านทวัฒน์โตยนะครับ เอาเจริญพร เออ ครับ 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 นั้นโตยเด้อ ครับ ผู้ช่วยโตย โตยเด้อ ผู้ช่วย นะ กำนันตัวผู้ช่วย เจ้า ขอบคุณ ขอบคุณเจเจเนาะ เจเจสุดหล่อเนาะ กำนัน กำนัน ครับ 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 ป้าจ๋าครับ ครับ โอ้ แสดงว่าฟังอยู่ โอ้ มายังไงเนี่ย น่าจะว่าจะดีนะ น่าจะ เนาะ น่าจะว่าจะดีอะ น่าจะว่าตี้เปิ้นก่ำลังหยุดอยู่นั่นนะ เนาะ เออ ขอบคุณนะเจ๊เจ๊ ปี้หนาน ปี้หนาน ฮะ บ่มาตี้ก้า อ้าว เชิญปี้หนานแนะนำตั๋ว ทักทายเน่อ ดูว่าสายเปิ้นอยู่ก่อ แล้วบางทีก็บ่ดูอย่างสายปี้ตะกี้อะ อยู่ตวยกั๋น อาจจะหลับแล้วก้า บ่ได้ยินเสียงเลย เปิ้นอยู่เปิ้นก็ต้องอู้ก่ะ เจ้า อันน่าจะติดภารกิจอยู่ ครับ ปี้หนาน ปี้หนานกมลได้เข้ามาตะกา ก็อยู่ในสายนะครับ อยู่ในสายเปิ้นก็น่าจะอู้นี่ ครับ ปี้หนานกมลหลับไปแล้วก้า ต่อไป ถามคำถามต่อไปเลยเจ้า ครับ คำถามต่อไปเนาะ ขยัน ข้อตี้สองในวันนี้ อ้าว พระอาจารย์ จะถามเรื่องของสัปปุริสธรรมเจ็ดประการ ในสัปปุริสธรรมเจ็ดประการ ข้อใดแปลผิด อันนี้เฮาจะอู้เถิงผิดเนาะ อู้เถิงถูกเนาะ แต่ข้อผิดก็คือข้อถูกนะ งงหน่อยเน่อ งงหน่อย ก็ ธรรมัญญุตา ความเป๋นผู้ฮู้จักเหตุ ข อัตถัญญุตา ความเป๋นผู้ฮู้จักผล ค อัตตัญญุตา ความเป๋นผู้ฮู้จักการ ง มัตตัญญุตา ความเป๋นผู้ฮู้จักตน ข้อ จ จาน ข้อ ก และ ข แปลผิด ข้อ ฉ ชิง ข้อ ค และ ง แปลผิด ในสัปปุริสธรรมเจ็ดประการ ข้อใดแปลผิด ก ธรรมัญญุตา ความเป๋นผู้ฮู้จักเหตุ ข อัตถัญญุตา ความเป๋นผู้ฮู้จักผล ค อัตตัญญุตา ความเป๋นผู้ฮู้จักการ ง มัตตัญญุตา ความเป๋นผู้ฮู้จักตน จ จาน ข้อ ก และข้อ ข แปลผิด ฉ ชิง ข้อ ค และข้อ ง แปลผิด เอาเลือกเอาเลยเน่อ ธรรมะทอล์กโชว์ข้อตี้สอง ข้อ อันนี้ยากเลยเน่อ ถ้าเฮาจับจุดมันได้มันก็บ่ยากเนาะ ถ้าจับจุดมันถูกมันก็บ่ยาก จับเส้นมันก่อน ถ้าเอ็นก็แลกก็โยงเด้อ เยี่ยมอะ อ่ะ ผมจะข้อต่อไปนะครับเด้อ เจ้า เจ้า เอาเจ้า เจ้า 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 ชิงเนาะ เจ้า ชิงตี้ดังเหมือนตะกี้เนาะ อ๋อ ตะกี้ตี้ดัง อ่ะ พี่พรจ๋า เจ้า พี่พร เอา ตะกี้ตี้ดัง เอา ตะเม็น ตะเม็น จดจานเนาะ ครับผม ครับ จดจาน โอเค ได้เลยครับ ท่านใดตี้จะตอบ เหมือนก็ได้ ต่างก็ได้ เออ แม่นเอาอันกอไก่กับขอไข่ผิด จ้ะ ปี้พรเอาคอควายกับงองูผิด เอาละ เอาละ มันจะเป๋นประเด็นละ ตรงนี้แหละตี้จะได้มีฝ่ายค้านแล้วก็ฝ่ายผู้ค้าน มันก็บ่แน่หรอกนะ เนาะ ก็แต่ว่า มันโดยถูกอยู่คนเดียวอะ อันนี้นี่ ขอบอกศรัทธาญาติโยมตังหลายเนาะ อันเนี้ยเป๋นตี้มาของก๋านตี้เจิญชวนเรียนบาลีอะ เรียนกำแปลของกำสวด แล้วมันจะมีอานิสงส์อย่างมากสำหรับหมู่เฮาเลยนะ ประกอบนี่มาปุ๊บ เฮาจะแปลออกมานี่ เฮาจะจับเส้นมันได้เลยเนาะ บางทีมันบ่ยากนะ ถ้าเฮาแปลออกเนี่ย ง่ายเนาะ ง่าย ง่ายสำหรับคนตี้เรียนได้ แล้วมันก็ยากสำหรับคนตี้เรียนบ่ได้เตื้อ แต่มันก็ต้องเรียนน่ะเนาะ เอามาเลยนักเรียน แสดงออกมาเลย ข้อไหนก็ได้มาเลย อัน เฮาจะได้เฉลยกั๋นละ มันบ่ผิดก็ถูกนะ กล่าวมีอย่างอะ มีเหรอ พระอาจ๋ารย์ พระอาจ๋ารย์โอปอเจ้า ถ้าฟังอยู่ขอนิมนต์ตอบสักกำเจ้า เจ้า เจ้า น้องไหม เจ้า แม่สม เจ้า เจ้า ตอบข้อเดียวเนาะ ฮะ ตอบข้อเดียว เจ้า อาจ๋ารย์ ขอแม่สมเจ้า น้องไหม เอาข้อเดียวกา จะเอาว่าแบบ ตอบข้อเดียวกา เอาข้อเดียวเนาะ ตอบได้ข้อเดียวกาเจ้า เอา จะเลือกเจ้า น่ะ น่ะ เนี่ยก็เอาข้อ ฉ ชิง ดีกว่าเนาะ ถูกก็จ้างมัน ผิดก็จ้างมันเต๊อะเนาะ อ๋อ เจ้า มา ฉ ชิง เนาะ เจ้า ส่ง ฉ ชิง เอาได้เลย อะหยังก็เกิดขึ้นได้ทั้งนั้นเนาะ เนาะ เอาลุ้น อะหยังเกิดก็คือมันเกิดเนาะ โควิดมันยังเกิดได้เนาะ นักก็ อะไรจะเกิดให้มันเกิดก็ ให้มันเกิดขึ้นมาเลย อ๋อ นักก็ เอ๊ะ แล้วแม่สมศรีไปไหนนี่ สมศรีลูกพัดอะ ตอนนี้อาจจะยากนิดนึง แต่ถ้าท่านใช้ความสังเกตมัน เจ้า เอารับสายนี่เนาะ เจ้า เอาหม้อเล่นแล้วกัน เอาอาจารย์นะครับ อาจารย์ รบกวนนะครับ พระอาจารย์ ครับผม เจ้า อาจารย์สิทธิ์จากเชียงดาว ตำบลศรีโค้ง วัดป่าโมก อาจารย์หลวงพ่อวัดฝายหินเจ้า ได้ฟังเสียงนี้แล้วขอเจิญ ขอนิมนต์เจ้า ตอบหน่อยลอเจ้า ข้อนี้เขาสอนปัญญาแต๊ เขาแปลบ่ได้เจ้า เจ้าครับ เจ้า ผมขอหม้อนิ่มเหมือนพระอาจารย์กิตนะครับ ขอหม้อนิ่ม มั่ว มั่ว ได้ ได้ อาจารย์ เจ้า ครับ ขอหม้อนิ่มเหมือนพระอาจารย์กิตนะครับ เจ้า เดี๋ยวตี้จะเล่าหื้อฟัง เล่าหื้อฟังนึ่งรอบได้ก่อ แล้วก็เวลา แล้วก็ต้านก็พิจารณาเน่อ สัมมัญญุตา ฮู้จักเหตุ อัตตัญญุตา ฮู้จักผล นะ แล้วก็อัตตัญญุตา ฮู้จักตน มัตตัญญุตา ฮู้จักประมาณ โอเคก่อ จะได้ฮู้แล้วว่าอันใดมันแปลกดีอะ ตี้มันถูกเลย อัตตัญญุตาก็ฮู้จักตน มัตตัญญุตาฮู้จักประมาณ อันนี้ไวสุดๆ แล้วนะเนาะ ไวสุดๆ อ้าว ก็บ่เป๋นหยัง มีผู้ตอบเนาะ นั่นเนาะ ครับผม เนาะ ครับ เอาข้อเดียวจักก่อนนะครับ ข้อไหน ข้อเดียวจักก่อนนะครับ อ๋อ ฮู้จักตนนี่กะ ครับ ฮู้จักตนเองนะครับ ฮู้จักตน งองูเนาะ ครับ งองู ครับ เจริญพร ขอบคุณอนุโมทนา ฮู้จักตน เปิ้นบอกว่าข้อใดแปลผิดจริงๆ อะ ตะกี้แปลถูกแล้วนะ ตะกี้แปลถูกแล้วนะ จ๋ำแล้วเนาะ แต่อู้เว้ยอะ เอาว่าบ่ได้หรอก มัตตัญญุตา ความฮู้จักเหตุ อัตตัญญุตา ความฮู้จักผล อัตตัญญุตา แปลว่าฮู้จักตน มัตตัญญุตา ฮู้จัก เสียงหายเนี่ย กำลังตั้งใจ๋ฟัง เสียงหายเนี่ย เออ สัมมัญญุตา ฮู้จักเหตุ อัตตัญญุตา ฮู้จักผล อัตตัญญุตา ฮู้จักตน แล้วก็มัตตัญญุตา ฮู้จักประมาณ แต่ในนี้มันถามว่ามันผิดหรือมันถูก อันถูกเฮาก็ตอบแล้ว เฮาจะตอบอันผิดอันนี้นะ เนาะ อันเฮาเกยตอบ คอควายก็งองู คอควายก็งองู โอ้ เจ้า เล่นแบบปรัชญาใส่กั๋นนะแล้วลอ เอาเขาทิ้งแล้วก็ ขอเล่นแบบอาจ๋ารย์นั้น ดอยสะเก็ดเตี้ยลงอีกเดี๋ยวนี้ โอ้ ไม่ตอบมาซะนะ อาจ๋ารย์เมื่อกี้ว่าตอบตะเกียบเหมือนเนี้ย ตอบเนี้ย ตี้ว่าเล่นปรัชญาใส่กั๋นเลย อ้าว ความจริงนะ ปรัชญากับปรัชญาก็ เออ เอามาท่านผู้ฟังตี้นับถือ มาเลย มาเลย วันนี้นี่เฮาจะผิดตั๋วเก่านะ ว่าเฮาบอกใด บอกม่วนอะเนาะ เนี่ย เออ จะผิดตั๋วเก่า เอาลอง เนาะ นี่เนาะ เออ เณรกับปี้คนละฝั่ง คนละฝั่งน้ำปิงลูก เอา บ่มีใผแล้วบ่ เอา มีใผแล้วก็จะได้เฉลยแล้วเน่อ เอา ขอบคุณสำหรับท่านตี้ตอบมาหรือบ่ได้ตอบก็บ่เป๋นหยัง แต่ฟังไว้เพื่อประดับความรู้เนาะ ก๋านถามปัญหานี้ มันเป๋นลักษณะตี้ต้องใจ๊ก๋านฟังอย่างสูงและใจ๊ความเข้าใจ๋ ขอชื่นชมท่านผู้ฟังตี้แยกแยะเก่ง ถ้าบ่แน่ใจ๋เฮาก็บ่ฮู้จะว่าจั่งใดเนาะ ก็จะเฉลยหื้อฟัง ณ บัดนี้ สัปปุริสธรรมเจ็ดประก๋าน ข้อใดแปลผิด ก ธรรมัญญุตา ความเป๋นผู้ฮู้จักเหตุ อันนี้แปลถูกเนาะ ฮู้จักเหตุ เป๋นผู้ฮู้จักธรรม ฮู้หลัก คือฮู้จักเหตุนะ หลักธรรมความจริงนะ แล้วก็ข้อ ข อัตถัญญุตา ความเป๋นผู้ฮู้จักผล ก็คือฮู้ความหมาย ความมุ่งหมาย ฮู้จักผลตี้จะเกิดขึ้น สืบเนื่องกันจากก๋านกระทำจากข้อหนึ่งนั่นนะ ข้อธรรมัญญุตานะเนาะ ทีนี้ ค ควาย อัตตัญญุตา ความจริงมันแปลว่าความเป๋นผู้ฮู้จักต้น แต่ในตี้นี้ความฮู้จักกลาง ซึ่งมันแปลผิด อันนี้ข้อหนึ่งแล้วนะ ค ควาย ผิดขึ้นมาเนาะ ประกอบ งองู มัตตัญญุตา ความฮู้จักตน อันนี้ก็แปลผิด ความจริงมันแปลว่าความฮู้จักประมาณ แล้วก็ จอจาน ข้อ ก ข้อ ข แปลผิด มันจะผิดได้ใดเนาะ เพราะมันแปลถูกอยู่แล้ว ธรรมัญญุตากับอัตถัญญุตา ทีนี้มาข้อ ฉอชิง ข้อสุดท้าย ข้อตี้แปลผิดก็คือข้อ ค และข้อ ง อันเนี้ยแปลผิด ก็คือเป๋นข้อคำตอบตี้ถูกของเฮา แต่มันแปลผิด วันนี้ตี้เฮาถามว่ามันผิดอะเนาะ มันแปลผิด ข้อ ง นี่แปลผิด มันแปลผิด อันสุดท้ายมันก็เจ้า คือตี้มันถูกต้องตี้สุดก็คือ ฉอชิงเนาะ เจ้า ส่วนข้อ จอจาน ก ไก่ กับ ข ไข่ นั้น มันแปลบ่ผิด แปลถูกแล้ว ความเป๋นผู้ฮู้จักเหตุ และความเป๋นผู้ฮู้จักผล อันนี้มันสับขาหลอกอย่างรุนแรงเลยอย่างเงี้ย เนาะ โอ้ สับขาหลอกอะ แต่มันก็บ่ยากนะ ถ้าเฮาแปลออกเนาะ อ่ะ ขอบคุณทุกท่าน อนุโมทนาเด้อ อาจ๋ารย์สมัครว่าไงครับ ครับ ท่านอื่นจะมีข้อคิดเห็นอย่างใดบ้าง ขอเชิญนิมนต์ก็ได้ สามเณรอารักษ์นิมนต์ จะมีข้อคิดหันอย่างใดบ้าง มีก็เชิญก็ เชิญก็ แต่นิมนต์ก็ได้เนอะ อ่ะ เชิญนิมนต์ ก็ค่อนข้างว่ายากพอสมควรเนาะ ถ้า ยากอะ ข้อนี้ยาก โอ้โห ฟังไปฟังมานี่นะ โอ้ย มันบ่ค่อยเข้าใจ๋เต้าใด แต่ว่า เอ๊ะ เฮาจะลงตั๋วใดดีเนี่ย ลงตั๋วใดดี จะลงตั๋วนั้นก็กั๋วบ่ใจ้ จะลงนะ เอา ไหนๆ ก็ไหนๆ เอา ม่วน หมู่เขาก็บ่ว่ากั๋นละ เออ ผม แต่ก็ยังมีคนตอบถูก ก็ได้เฮียน แกเก่งนักแก ครับ แยกแยะเก่งนักแกพ่อง มีพี่พร มีแม่สม แล้วก็มีคนตี้เป๋นเมืองนะครับ อ้าว อันนี้ได้เกียรติฝ่ายบนดอยวันนั้นเนี่ย เจ้า เจ้า อาจ๋ารย์กฤษ เอ้า เขาขึ้นภูเขา ไม่เป็นไร เนาะ ไม่เป็นไรครับ คำถามผมนี่ขอโต้ษเนอะ มันค่อนข้างตี้จะยาก แต่ว่าเฮาก็ผ่านไปได้นี่ ผมก็ภูมิใจ๋แล้วนะเนาะ ครับผม มีคนตอบถูกนี่ก็บ่ใจ้ว่ายากนักหนานะ แสดงว่าเปิ้นแยกแยะออก ฟังกั๋น ฟังกั๋น ก็บ่เป๋นหยัง มีคนตอบถูกก็ถือว่าเปิ้นเป๋นตั๋วแทนของก๋านตอบไปแล้วกั๋นเนาะ ครับผม บ่เป๋นหยัง บ่เป๋นหยัง แม้แต่ตอบถูกคนเดียวก็ถือว่าเป๋นตั๋วแทนของตึงหมู่นะ ตอบผิด 10 คนนี่นะ แต่ว่าคนตอบถูก ถูกคนเดียวนี่นะ ถือว่าเป๋นตั๋วแทนของตึงหมู่นะ คู่เหมือนกั๋นหมด 11 คน ครับ ตอบนะ ก็ขอบคุณสามเณรตี้ฮู้ข้อคิดหัน แล้วก็อาจ๋ารย์สมัครว่าไงครับ จะมีอาจ๋ารย์สมัครจะ ครับผม จะตอบครับ อาจ๋ารย์สมัคร เจ้า ถามหน่อย เจ้า ถามเลย ขยันไม่เกียจคร้านในกิจการทั้งปวง รักษาทรัพย์ที่สามีหามาได้ ไม่ประพฤตินอกใจสามี สงเคราะห์คนข้างเคียงสามี จัดงานการให้ดี เป็นหน้าที่ของใคร นี่เรื่องผู้หญิง ผู้หญิง ก็ ขนาดเอง ก็อยู่ ไม่มีอ่ะ ไม่มี ภรรยาก่ะ อ้าว ฟัง เจ้า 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 ที่คนให้สมัครมีตั๋วเลือกอะเนาะ ปี้ก็ตอบว่าภรรยาที่ดีก็เป๋นหน้าตี้ของภรรยาที่ดีเจ้า เจ้า เจ้า ถามต่อเนาะ ถูกต้องเน่อ ถามต่อเลย เอา เพิ่มข้อ ให้เครื่องแต่งตัว มอบความเป็นใหญ่ในบ้านให้ ไม่นอกใจ ไม่ดูหมิ่น ให้เกียรติภรรยา เป็นหน้าที่ของใคร สามี ถูกต้อง เป็นทิศเบื้องหลังในทิศทั้งหก ถูกต้อง เป็นหน้าที่สามี จบข่าว จบข่าว อาจ๋ารย์ธวัฒน์จะเพิ่มเติม หรือว่าสามเณรเอาหลักครูบาอาจ๋ารย์ได้เลยเน่อ ท่านธวัฒน์ ตอนนี้ เตรียมทำข่าวไว้ พ่อเราหม้อดี กิ๋นหม้อขนาดอะโห เอาเลย เอาเลย อาจ๋ารย์สมัครว่าสไตล์แบบเนี้ย ถ้าบ่สั้นก็ยาว เนี่ย ก็ดี ง่ายดี ง่ายดี ชอบ สั้นก็สั้น มิกิ ก็เนาะ มีหลากหลายเนาะ พระอาจ๋ารย์เนาะ ครับ หลากหลายครับ หลากหลาย ธรรมะทอล์กก็ไปเรียกว่า ธรรมะทอล์กโชว์อะ 2 ทุ่ม 34 อาจ๋ารย์สมัคร เอาสักข้อ เอาเลย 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 ท่านมีขี้อันตะกี้ วิชาเบญจศิลป์วินัย นักธรรมชั้นโท ถามว่า คำว่าอุโบสถหมายถึงข้อใด ก การถือศีล ข การจำพรรษา ครับ เนี่ย เจ้า อุโบสถ โอ้ อันนี้พอหมดมายากเนอะ แกนะแกมัน อุโบสถเจ้า อุโบสถศีล 18 อะ อุโบสถศีลหมายถึงข้อใด ก ไก่ การถือศีล ข ไข่ การจำพรรษา อัน เอาล่ะ ค ควาย การสวดมนต์ ง งู การฟังธรรม จ จาน บุญพิธี ฉ ฉิ่ง กุศลพิธี ช กระเชอ ทานพิธี ไปถึงเนาะ ไปถึงฮ นกฮูกแก่อาจ๋ารย์ ฮ นกฮูกตาโต หยุดหลับพักผ่อน เอา เลือกได้เลยเน่อ อุโบสถศีล เลือกเนาะ ก ไก่ละ ข้อ ก ไก่ ก ไก่ น้ำไหมกับอาจ๋ารย์เณร สามเณรเอาลักษณ์ ถูกต้อง เจ้า ใครจะโตยก็โตยมาได้ เจ้า ก็ตอบ ก ไก่เน่อเจ้า เจ้า มันยากล้ำจ้ะ ฮ นกฮูกบ่เอากา หยุดพักผ่อนว่ะ โอ้ ฮอนกฮูกก็มีเนอะ ฮอนกฮูกก็มีเนอะ อยู่พักผ่อนนี่น้ำมันหมดนั่นก็ครับ ครับผม ไปได้เนาะ อยู่พักผ่อนแล้วเข้าปั๊มเลยนอนนั่นเลยเนาะ ท่านไหนจะโตยหรือว่าจะ ขอสาย ขอสาย เจ้า ครับ เออ เว้ย แม่ขอโตยคนเนอะ เจ้า แม่ แม่ กอ ไก่นะ กอไก่นะเนาะ เอา กอไก่ เจ้า แม่ปั่นจักรยานมาเนาะ เจ้า น้องใหม่เป็นคนเดิน เจ้า กอไก่เป็นคนมาเจ้า เจ้า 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 เอามาหอม มาหอมมันเลย โอ้ย ตัน ตัน โอ้ย มา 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 ไปไวๆ เดี๋ยวบ่ตันรถ เสียโซ่ลูกเอ้ยเนอะ ครับผม ขอไป ขอครับ นั่น ไอ้นึกเข้าใจ๋ บ่ตันรถละ เจ้า มีแถมก่อตี้จะตอบข้อนี้เจ้า หมดเนาะ ครับ ถูกต้อง หมดแล้วเนาะ ถูกต้อง เอาเฉลยกันเลยเนาะ คำว่าอุโบสถศีลหมายถึงการถือศีล กอไก่ ถูกเนอะ เจ้า ถูกต้อง ถูกหมดเลย เก่งมากเลย ปรบมือหน่อย เอาหื้อขนม ขนมอมคนเม็ด คนเม็ด คนอม คนอม ส่งประชาสัมพันธ์พ่องเนาะ เจ้า ครับ พูดเลย วันนี้ก็เจ้าคณะพระสังฆาธิการ เจ้าคณะตำบล เจ้าอาวาส ผู้ช่วยเจ้าอาวาสก็ได้รับตราตั้งจากเจ้าคณะอำเภอเมืองเชียงใหม่ พอดีทุกปีก็จะมีประชุมระดับจังหวัดเนาะ ระดับภาคก็จะรับจากเจ้าคณะภาค เจ้าคณะหนเนาะ พอดีประชุมคณะสงฆ์จังหวัดเชียงใหม่ก็หลวงพ่อพระเทพปริยัติก็ได้มอบตราตั้งให้เจ้าคณะอำเภอทุกอำเภอในจังหวัดเชียงใหม่ได้มามอบหมาย มามอบตราตั้งให้แก่เจ้าคณะตำบล ท่านเจ้าอาวาส แล้วก็ผู้ช่วยเจ้าอาวาสเนาะ ก็วันนี้ก็ได้รับที่จัดที่วิหารหลวงวัดสวนดอกพระอารามหลวงเนาะ ก็กราบแสดงมุทิตาความยินดีในการดูแลพระพุทธศาสนาเนาะ แล้วก็พรุ่งนี้ก็คณะสงฆ์จังหวัดเชียงใหม่ก็จะมาฉีดวัคซีนเนาะ ที่หอประชุมมหาวิทยาลัยเชียงใหม่ ตั้งแต่ตอนเช้าถึงเที่ยงเนาะ เจ้า ก็ประมาณสองเรื่องเนาะ เจ้า สำหรับตางเพก็ขอประชาสัมพันธ์กับวัดดอนตันนะเจ้า วันตี้ 2 กรกฎานะเจ้า ตางอำเภอนะเจ้า เปิ้นจะมาใส่บาตร ตักบาตรอาหาร ใส่บาตรอาหารแห้งนะเจ้า ตางอำเภอ แล้วก็ตางกำนันผู้ใหญ่บ้านนะเจ้า เปิ้นก็จะมาใส่บาตรตี้วัดดอนตันนะเจ้า ซึ่งเป๋นเจ้าคณะตำบลตี้นี่นะเจ้าเนาะ คุณผู้ฟังท่านไหนตี้จะเตรียมใส่บาตรก็จะมีพระทั้งหมดเก้ารูปด้วยกั๋นนะเจ้า ก็เตรียมมาเก้ารูปเก้าชุดนะเจ้าเนาะ คุณผู้ฟังเจิญจวนตึงตำบลเลยนะเจ้า ตี้จะมาตักบาตรกั๋นนะเจ้าเนาะ วันตี้ 2 กรกฎานะเจ้า ตั้งแต่เจ๊าเลย ตั้งแต่ 7 โมงนะเจ้า ตางนายอำเภอนะเจ้า ก็จะมาตักบาตรฮ่วมนะเจ้า แล้วก็สำหรับ ผ้าป่าสามัคคีของเฮา จะมาคลายเครียดนะเจ้า วันตี้ 9 เดือนมกราคม 2565 วันอาทิตย์นะเจ้า ปี๋หน้าก่อนนะเจ้าเนาะ ก็ต๋อนนี้เฮาก็มีผู้บริจาคทรัพย์ เปิ้นฮ้องว่าปัจจัยนะเจ้าเนาะ เป๋นค่าน้ำค่าไฟฟ้า บำรุงสถานีก็มี 10 ท่านด้วยกั๋นนะเจ้า เอาไว้เฮาก้อยมาอ่านแหมรอบนึ่งกั๋นแล้วกั๋นเนาะ ก็มีเพิ่มเติมเข้ามาก็คือ แม่จันดี สุขเจริญนะเจ้า อันนี้เปิ้นโอนเข้ามาแล้วนะเจ้า สำหรับวันอังคารนี้นะเจ้า คุณผู้ฟัง จะเป๋นวันคล้ายวันเกิดของไอ้หนุ่ยเนาะ คุณผู้ฟังท่านไหนจะอวยพรไอ้หนุ่ยก็ขอเจิญนะเจ้า ขอเป๋นช่วงตี้สุดชั่วโมงสุดท้ายก็แล้วกั๋น หลังจากสามเณรลักษณ์เล่านิทานจบไปแล้วเนาะ เฮาก็มาอวยพรกั๋นก็แล้วกั๋นนะเจ้าเนาะ ช่วงนี้เจ้านิมนต์สามเณรลักษณ์เจ้า เอาละ ศรัทธาญาติโยมตังหลาย เป๋นรอบดึกละ รอบของลูกหล้า ต้องมาเมื่อลูกเปิ้น ศรัทธาญาติโยมตังหลาย วันนี้ก็เป๋นวันอาทิตย์ ศรัทธาญาติโยมก็ได้ฟังปัญหาธรรมะ ได้ฟังปัญหาเพลง เรียกว่ารายการธรรมะคลายเครียดของเฮามีทุกรูปแบบ บ่ว่าจะเป๋นด้านเสียงเพลง บ่ว่าจะเป๋นด้านเสียงธรรม เฮามีพร้อม นิทานก็มี ศรัทธาญาติโยมนะ ก่อนตี้จะเล่านิทาน อาตมาก็แจ้งล่วงหน้าก่อนเน่อ ในช่วงเข้าพรรษา อาตมาจะลากิจ 3 สัปดาห์เนาะ ตี้อาตมาก็สามารถตี้จะดำเนินรายการได้ ก็คือในช่วงวันตี้ 24 และ 25 กรกฎาคม ซึ่งอาตมาบ่สามารถตี้จะดำเนินรายการได้เน่อ 24 25 แล้วก็วันตี้ 31 กรกฎาคม และ 1 สิงหา แล้วก็วันตี้ 7 วันตี้ 8 สิงหา 3 สัปดาห์ตี้อาตมาภาพจะมาปะกับศรัทธาญาติโยม เพราะว่าติดศาสนกิจ เนื่องด้วยว่าเป๋นช่วงเข้าพรรษาและเป๋นวันพระ วันโกนวันพระต้นๆ เนาะ ก็อาตมาจะบ่ได้มาปะศรัทธาญาติโยม 3 สัปดาห์ นอกนั้นก็ปะกั๋นเติมเน่อ อาตมาก็ 3 สัปดาห์เนี่ย 24 25 กรกฎาคม แล้วก็วันตี้ 31 กรกฎาคมกับ 1 สิงหา แล้วก็วันตี้ 7 ตี้ 8 สิงหา อันนี้อาตมาจะบ่ได้มาปะศรัทธาญาติโยมเน่อ แจ้งไว้ก่อน แจ้งไว้ล่วงหน้า แต่ว่า โอ้ หายไปไหนเนี่ย ศรัทธาญาติโยม เดี๋ยวจะหายไปไหน บ่สบายกาหยังกาเนี่ย อาตมาแจ้งล่วงหน้าแล้วนะ เป๋นต้นเข้าพรรษา แล้วก็เป๋นวันพระ ช่วงของวันเสาร์วันอาทิตย์ อาตมาจะขออนุญาต 3 สัปดาห์บ่ได้ สัปดาห์นะ เอาละ ศรัทธาญาติโยม ต่อไปนี้ อาตมาภาพก็จะได้นำเอานิทาน วันนี้ก็เป๋นนิทานธรรม วันนี้อาตมาภาพก็จะได้นำเอา อันนี้เป๋นเปิ้นขอมา ศรัทธาญาติโยม เปิ้นขอมาว่าขอเอาต๋ำนานวันเก้ากองมาเล่ากำเน่อ ว่าเก้าของ นี่หยังเปิ้นบ่หื้อเสียศพสูมาเน่อ อู้หอเฮือนเฮา อู้สถานตี้เฮาอยู่ดีทุกตี้เน่อ เพราะว่าเปิ้นญาติโยมเปิ้นขอ เมื่อญาติโยมเปิ้นขอ อาตมาภาพก็จะมาอู้เถิงต๋ำนานวันเก้ากอง เยียะหยังเปิ้นบ่หื้อเสียศพ เยียะหยังเปิ้นเถิงแค่นี้ แต่ถ้าทำก๋านมงคลได้ก็ ทำก๋านมงคลได้ ทำมงคลบ่ว่าจะเป๋นขึ้นเฮือนใหม่ แต่ง นะ อะหยังต่างๆ เนี่ย บวชตุ๊เป๊กพระเนาะ ได้หมดในวันเก้ากอง ยกเว้นศพหรือว่าฝังศพเต้าอั้นตี้บ่ได้ เหตุว่าบ่ได้เพราะอะหยัง ถ้าผิดไปจะได้เจ้าขนม ขอสุมาต่อครูบาอาจ๋ารย์ บัณฑิตนักปราชญ์ผู้ฮู้ ถ้าหากว่าผิดอย่างนี้ เดิมทีนั้น เรื่องนี้เกิดขึ้นจากสมัยไหนบ่ฮู้นะ เปิ้นเล่าหื้อฟังว่ามีคนนึ่ง แม่เฒ่าคนเนี้ย มีสามีหรือว่ามีผัวเจ็ดคน โอ้โห อันล้ำเหลือแต๊ มีแต๊มีว่ามีผัวเจ็ดคน ถามว่าแม่เฒ่าคนนี้รวยก่อ แม่เฒ่าคนนี้เป๋นคนตุ๊กนะ แม่เฒ่าคนเนี้ยเป๋นคนตุ๊ก แต่ว่ามีผัวเจ็ดคน อันผัวเจ็ดคนเนี่ย ก็ซ้ำมามีหน้าต๋ารูปร่างเหมือนกั๋น ก็คือตุ้ยเหมือนกั๋น ดำเหมือนกั๋น มีหัวล้านเหมือนกั๋น เจ็ดคนเนี่ยเหมือนกั๋นหมด โอ้ ไปอย่างใดล้ำเหลือเนี่ย ก็ขนาดว่ามีผัวเจ็ดคนก็หากิ๋นตวยกั๋นนะ หากิ๋นได้หยังก็ได้เห็ดได้หน่อก็เอามาแบ่งกิ๋นกั๋น กั๋นเนาะ มีอยู่วันนึ่งเนี่ย สามีหรือว่าฝ่ายผัวของแม่เฒ่าเนี่ยไปได้เห็ดมา ไปได้เห็ด เพราะว่าหน้านี้เป๋นหน้าเห็ดพอดีนะ ไปได้เห็ดมา เอามา เอาหื้อแม่เฒ่าเนี่ยแก๋ง บอกว่า เอาสู เอาไปแก๋งหื้อข้ากำ นี่นะ พอแม่เฒ่าเอาเห็ดนี้แก๋ง ก็บ่ฮู้ว่าเป๋นเห็ดเปื่อ บ่ฮู้ว่าเป๋นเห็ดเปื่อ ก็เอาเห็ดเนี่ยไปแก๋ง แล้วก็เอามาสู่ผัวตึงเจ็ดคนเนี่ยกิ๋น เมื่อผัวเจ็ดคนได้กิ๋นแก๋งเห็ดเนี่ย ถ้าจะลำหื้อเปิ้นนั่นน่ะ กิ๋นหมดเลย น้ำก็บ่เหลือ ทำหื้อแม่เฒ่านี่โขด บ้านต๋ายบ้านวายนี่เนาะ ต๋ามอย่างบ้านเฮามันตึงเป๋นกั๋นนั่นเนาะ แห่บ้าน แห่บ้านต๋ายบ้านวาย แก๋งเห็ดปอบ่แบ่งหื้อกูพ่องเนี่ย แห่เที่ยวตับอุดไส้นอนกั๋นหมด สาธุ ขอหื้อเขาลุโจ้ลุโจกต๋ายลุต๋ายโจกขี้ฮากสองกองกำเน่อ แต่ก็เป๋นจริง เพราะว่ามันเป๋นเห็ดเบื่อลูก แต่เป๋นจริงเลย ปรากฏว่าสามีของแม่เฒ่าเนี่ย เจ็ดคนเนี่ย ได้ตึงลุตึงฮาก เพราะว่าเป๋นเห็ดเบื่อ อ้าว บ่มียุกบ่มียาหยังลูก ต๋ายแหละ ต๋าย เมื่อผัวต๋ายแล้วก็บ่จ้างเป๋นอย่างใดล่ะ จะจ้างคนเอาศพไปเผา ก็บ่มีสตางค์ ก็เลยเอาศพไปซ่อนไว้ เอาศพไปซ่อนไว้ในห้องอบศพ และก็เอาออกมาไว้ เอาออกมาไว้จากโถง ออกมาไว้ห้องโถงอยู่ศพนึ่ง แล้วก็ไปจ้างสัปเหร่อ ไปจ้างสัปเหร่อว่าขอเอาศพ ผัวป้าไปฝัง ไปเผากำ แล้วป้าจะจ้างเป๋นจ๋ำนวน 20 บาท อู้ เหรอ โอ้ เอาก็เอาไปเลย 20 บาท แต่ 20 บาทสมัยก่อนนี่ มันคงจะนัก มันคงจะนัก ก็จะจ้าง 20 บาท ตี้เอาศพผัวป้าไปเผากำ สัปเหร่อก็ฮับ ฮับสา เพราะว่าข้าได้ก้าจ้างลูก เอาศพออกบ้านไป พอเอาศพออกบ้านไป แม่เฒ่าคนนี้เล่นนี่แหละ แม่เฒ่าคนนี้ก็ลักเอาศพออกมาวางไว้แหม ทีนี้ฝ่ายสัปเหร่อเอาไปเผาแล้ว ก็จะมาเอาสตางค์ มาเอาก้าจ้าง มา ป้า มาเอาก้าจ้าง ข้าวงายก็บ่ได้กิ๋นลูก เอาไปตั้งแต่เจ๊าละ ข้าวงายก็บ่ได้กิ๋น นะ เอาก้าจ้างมา 20 บาท เออ ก้าจ้างก้าเจิ้งหยัง ศพมีอยู่ตึงดึงแล้วนี่ มึงยังบ่ผ่อ โอ้ ก็เฮาเอาไปเผาตะกี้เหรอ เอาไปเผาแล้วบ่าเดี่ยวเนี่ย มันไปมีได้อย่างไร นี่ บ่ได้ไปเผาหยังนี่ มานอนอยู่นี่ เนี่ย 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 หันก่อ เนี่ย โอ้ย ก็เล่นอย่างใดก็เดี๋ยวนี้ ป้อจายคนนั้นก็เอาแบกศพไปแหม พอแบกศพไปเนี่ย เฒ่านี่ก็เอาศพผัวมันออกมา เอามาตำ พอสัปเหร่อเนี่ยจะมาเอาก้าจ้าง คนเฒ่านี่บอก เฮ้ย บอกว่าก็ศพมีนี่เนาะ สิเอาไปเผาตี้ไหน ก็ศพมีเนี่ย เอาละ สัปเหร่อเข้าไง จะได้กิ๋น เออ เอาไปเผาแล้วเหรอ ก็มันลุกมาต๋อนใดอ่ะ เอาไป เมื่อเอาไป เนี่ย นี่ก็เอาอำละ เออ เนี่ย เฒ่านี่นะ เอาศพผัวมันออกมา จนครบเจ็ดคน เอ๊ะ สัปเหร่อนี่ก็เนาะ ข้าวแฮะก็บ่ได้กิ๋น วันนี้วันค่ำกุ้มข้าวศพไปเผา เนี่ย นี่ก็ว่าศพมีนี่ ก็มันก็มีนี่แต๊เนี่ย มันอย่างใดล้ำเหลือ ให้เผาศพสุดท้ายนี่ก็เหรอ ขอว่ามันแม่นๆ คน ศพลุกขึ้นมา มันจะปลุกได้เหรอ จะปลุกแล้วจะเอาเผาใหม่เนี่ย ปรากฏว่า เผาศพอยู่ดีๆ จ๋นปอค่ำละ ปอค่ำ เออ ทีนี้ก็ป้อก๊า บ่ใจ้ป้อก๊าละ ทีนี้คนเผาถ่าน คนเผาถ่านก็มีตั๋วดำขะลึงตึงเนาะ ก๋ายมันเนาะ ก็มีฮู้แพ่เหมือนกับเจ็ดคนตี้สัปเหร่อไปเผาอะ เพราะว่ามันมืดตึมลุ้มแล้วเนาะ หัวล้านโง สายคอหางดำขึ้นลึ อ๋อ ไอ้ตั๋วเนี่ยปอ ศพเนี่ยปอลุกแหม ศพนี่กาลุกมาก็ค้อนทุบอะ ทุบคนเผาถ่าน ทุบแล้วก็เกิด กอดรับป้าเสียง ปั้ม แม่ มาเข้าไฟ แม่ มาเข้าไฟอีกอะ หว่านกั๋นไปหว่านกั๋นมา ศพจึงออก ก็เลยก๋ายเป๋นเก้าศพ เปิ้นจึงฮ้องว่า วันนั้นเป๋นวันเข้ากอง แต่ละเดือน มันจะมีเข้ากองอยู่วันนึ่ง วันเข้ากองนี่ แต่ถ้าทำมงคลต่างๆ ดี แต่ก็ยกเว้นก๋านเผาศพเนาะ อันนิทานเรื่องนี้ อาตมาก็ พอเล่าไปเล่ามา อาตมาก็อินดูคนเผาถ่าน เปิ้นบอกเรื่องกู้ราวเนี่ย สัปเหร่อนี่ไปบุกเปิ้นต๋าย เออ อินดูว่าเปิ้นบอกอู้อีโน่อีนี่ อย่างนี้กั๋นนะ เออ เล่าไปเล่ามานี่นะ ถ้าเล่าเรื่องนี้เมื่อใดอาตมาก็สลดอกหูใจ๋แต๊เน่อ เออ เปิ้นบอกเรื่องหยังก็ต้องมาต๋ายคือกับเข้าที่เข้า เรื่องนี้จะเป๋นจริงเต้าใด ต๋ำราเปิ้นว่าไว้ อาตมาภาพก็เอามาอู้ต๋ามเนี่ยเน่อ ถูกบ่ถูกบ่ฮู้ ถ้าจะใดก็ขอนะครับ วันนี้สาธุหูเถิงเน่อ ครับ ท่านบอกว่าดูคนดวงมันซวย มันซวยแต๊เนาะ ซวยแต๊ซวยว่า แล้วซ้ำมาสุมมืดเหียเนาะ ซ้ำมาสุมมืดเนาะ มัน เนาะ ครับ นั่นเนาะ โอ้ จะซวยขนาดไหน แล้วแบกถ่านมาแหมต่างหาก ก็ป้ออัน ป้อบ่ผ่อแต๊ เออ ว่า ก็ป้อบ่ผ่อนี่หันเนาะ ก็มันศพตี้ไหนมันจะลุกขึ้นมาเนาะ แล้วก็คนตี้ซุ่มนี่กั๋นเนาะ ไปบุกเปิ้น ในตี้สุดก็หวั่นกั๋นไปหวั่นกั๋นมา ตกไปก๋องไฟนะ ก็เลยรวมกั๋นเป๋นเก้า เปิ้นฮ้องว่าวันเก้าก๋อง เจ้า ก็ได้ยินต๋ำนานนี่มาเมินเหมือนกั๋นเนาะ เอาซื้อรถใหม่ได้เนาะ น่าจะ เฉพาะศพบ่ได้เนาะ ได้ แล้วก็แถมอย่างหนึ่งกั๋น เอาเห็ดมาแก๋งก็บ่ได้ผ่อนะว่าเป๋นเห็ดอะหยัง อยู่ๆ ก็เอามา โอ้โห อันแม่เฒ่านี่ก็น่าแก่เนาะ แก่ มีผัวตั้งเจ็ดคน มีได้ได้เนาะ ก็บ่ใจ้รวยนะ ก็ตุ๊กข์ทะล่อมทะลอยนะ นี่ อันนี้ต๋ามต๋ำราเปิ้นว่าเน่อ บ่ใจ้อาตมาจะเอามาอุตริ มาอุปโลกน์ มาว่า อันนี้มันต๋ามต๋ำราในกำเก้าก๋องเนี่ย เปิ้นมีเก้าก๋อง น้องปืน ปืนดอก ปืนดาว อะหยังเปิ้นมีในต๋ำรานั่นน่ะ ถ้าหลอนหล่อว่าเนี่ยมันจะบ่ถูก ครับผม ครับ ปี้หนานคำมูลมาแล้วก่า สงสัยไทยรัฐคอก คอก คอก เออ โห ก็มาชั่วโมงนึ่งแล้วก่า ก็ยังบ่ตัดของเปิ้นออกก่อ ก็ ท่านธวัฒน์เหรอ ไปละ ไปจำวัดแล้วเนาะ เออ เดี๋ยวก็ได้ แต่นะ มันตัดสาย ต้องวางสายก่อน ครับผม วางสายก่อน วางสายก่อน เดี๋ยวช็อต ช่วงนี้ก็เป็นช่วงกำบ่าเก่า แต่ตอนนี้สามเณรเอาลักษณ์ก็เล่านิทานเนาะ เจ้า เล่านิทาน ก็ไปแล้วนิทาน เล่านิทาน เป็นธรรมเก้ากองเนาะ เป็นธรรมโบร่ำโบราณ เจ้า จบไปแล้วเนาะ ครับ ต่อไปเป๋นเสี้ยเนาะ มีก่อเสี้ย ไอ้หนุ่ย มีก่อเสี้ย เป๋นก๋านเล่าเสี้ยเนาะ เป๋นหยัง ผมเณรจื้นมาแล้วครับ สมัครที่ไหนนะ ผมเณรจื้นมาแล้วครับ ฮะ ผมมารอบสองครับ ผมมารอบสองครับ ไปรับมากั๋นเณรน้อย ไปรับด้วย ไปรับมาเนาะ ไปฉันยาครับ ฮะ ไปฉันยาครับ แก้หัวใจ โรคหัวใจครับ โรคหัวใจครับ เออ ไปเป๋นหยังโรคหัวใจฮะ เป๋นหยัง หัวใจเป๋นยังไง บอกน้าใหม่ หัวใจมันไม่ค่อยเต้นเหรอ จะได้บอก หัวใจมันไม่ค่อยเต้นครับ ระวังเน่อ ถ้ามันหยุดเต้นนะ ครับ เอ๊ะ ขี้คร้านหายใจ๋ก็ยังว่าเน่อ อันนี้มีตัวยนะ เนาะ ไอ้ขี้คร้านหายใจ๋มันได้นะ หายใจ๋บ่ค่อยเต้น ผ่าตัดสามตี้แล้วครับ ฮะ ผ่าตัดสามตี้แล้วครับ โอ้ เจ้า อดเอาเน่อ เณรเน่อ ครับ เจ้า เออ สามเณรมันทำหัวใจมัน ฮะ สามเณรเขาย่าหัวใจเขา เจ้า ไอ้หนุ่ยมีไหนละ มาเน่อ ไอ้หนุ่ย เหล่าเสี้ย นี่เราเรื่องตลก ผมไปกัน เหล่าเสี้ยเน่อ ผมไปกราบหลวงพ่อที่วัด หลวงพ่อเมตตา หลวงพ่อดี เหล่าเสี้ย ครับ เสี้ยน่ะ เสี้ยหู หูห้ามหูหลาย ป้าไป ส่งป้า ส่งป้าเปิ้นไปเอา ไปซื้อครัวนะ ไปซื้อครัวซื้อหยัง รถไปเสียก้าอัน ไปเสียก้าอัน โทรศัพท์พวกนี้น่ะ นั่งรอเนี่ยป่ะ นั่งรอคนก็นัก มีหลายช่องหรอก นั่งรอกั๋น นั่งเมือนักเกีย เปิ้นก็ประกาศว่า ชื่อนั้นชื่อนี้เนาะ ชื่อคนนั้นมา แล้วคนอู้นี่มันอู้บ่ชัดอะ อู้บ่หมดอะ ว่าชื่อกอ คุณกอ เนี่ยนะ ผู้ประกาศเนาะ แล้วก็คนสอง อุ้ยหลานมันก็นั่งด้วยกั๋น ผู้ประกาศอุ้ยหลานนี่ก็ โมศกเปิ้นก็ เปิ้นอู้บ่สุดอะ คุณกอ กรุณาไปช่อง 7 ด่วนว่ะ หลานมันได้ยิน อุ๊ย อ่ะ อาจารย์เว้ย ไปช่อง 7 เว้ย เออ ไปดูเนี่ย ไม่ค่ำละ ไปช่อง 7 ว่ะ ป้าก็เหมารถไปช่อง 7 สีว่ะ ดีเพื่อคุณบ่เนาะ เออ พวกเขามาช่อง 7 มาเอาหยังหยังกั๋นเนาะ มันอู้สุดอะ ไปเยี่ยมไปโฮงยานะบ่าเดี่ยว เศร้าบ่เศร้าเนี่ย ครับ เปิ้นบ่ใจ้ฮ้องจื้อหรอก เปิ้นฮ้องหมายเลข มันมีจื้อหรอก จื้อนั้นมีอะ มาฮับยาช่องนั้นเนี่ยเนาะ เจ้าประกาศจื้อ เอ๊ะ มันบ่อู้จื้ออะ ถ้าบ่อู้จื้อนี่ลำบากเลยเน่อ บางคน คนเฒ่าบางคนน่ะ เปิ้นนึ่ง เปิ้นบ่ผ่อสี สีบัตรอะ เปิ้นจะบอกว่าบัตรสีเขียว บัตรสีชมพูอะ แต่ก่อนมันตี้มีเนาะ จื้อนั้นมาช่อง 7 รับยา รับของอีก เอาของอีกเนาะ นี่เปิ้นว่าสุดอะ เอามาไปช่อง 7 ไปช่อง 7 ด่วนเนี่ย ป้าเหมารถไปพวก เออ สามเณรรัก จะอวยพรให้หนุ่ยก็เจิญเน่อ วันเกิดให้หนุ่ยตี้ 29 นี่แหละ วันเกิดวันตี้ 29 ตี้ ธนาคาร ขอพรเน่อ ลุงหนุ่ยสว่างเมฆ ครับ เมื่อได้มีสุข ป๊นจากอุปัทวะกังวลอันตราย วันเกิดนี้ขอหื้อมีความสุขก๋ายสุขใจ๋ บุญการกุศลใดตี้ทำแล้ว สมบริกีใฝ่อ้าง สมความมุ่งมาดปรารถนา ส่วนนึ่งจักอุทิศบุญนี้ไปไว้ภายภาคหน้า แล้วก็ตานไปหาป้อเกิดแม่เกิด ผู้แทนญาติแทนเจ้ากรรมนายเวร แล้วก็ขอต้านตังหลายนั้นตี้ได้ฮับผลบุญนั้นแผ่บุญเปื้อกับลุงหนุ่ยสว่างเมฆ ได้อยู่ดีมีสุข ทั้งปี๋นี้และปี๋ต่อๆ ไปเน่อ อายุหื้อมั่นยืนยาวเน่อ สาธุ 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 ครับ เดี๋ยวจะสืบจะต๋าหื้อ วันอังคารจะสืบจะต๋าหื้อคำ เจ้า วันนั้นเฮาก็ได้ไข้หัว วันนั้นน่ะ โยมปี้พิสมัย อัน อ้ายหนุ่ยสว่างเมฆเน่อ มาแตะกั๋นเนี่ย อ๋อ เอาไข้หัวอยู่เหมือนกั๋น หัวนะ เจ้า เออ ขอให้โยมหนุ่ยอยู่ความร่มเย็นเป็นสุขเน่อ ครับ พระสถิตจริงๆ เน่อ ครับ เข้าสู่นิพพานเลย ไม่ต้องเวียนว่ายตายเกิดแล้ว ทุกข์ยากเหลือเกิน ครับผม สำหรับน้องไหมนี่ ขอให้หนุ่ยมีสุขภาพร่างกายแข็งแรงสมบูรณ์นะเจ้า บ่ต้องมีโรคภัยไข้เจ็บมากำกวาง เจ๊ เจ๊ ครับ ขออวยพรวันเกิดเน่อ กำนันหนุ่ยแข็งแรงเน่อ ครับ ครับ ขออวยพรเน่อ กำนันหนุ่ยแข็งแรงนักๆ เน่อ ครับ วันใดไปขอปิ๊กไปหา มันเปิดเน่อ ครับ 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 ภาษาครับ ภาษาเน้นแล้วครับ อ้าว ขอบคุณ เจ๊ เจ๊ ครับ หมายเลขนี้ มีหมายเลขนี้ใช้กับดีเจคนเดียวเนาะ นอกนั้นใผจะโทรเข้ามา เจ้า สวัสดีเจ้า เจ้า เจ้า เจ้าหนุ่ย ขอให้หนุ่ยอยู่ดีมีสุข มีสุขภาพแข็งแรง คิดสิ่งใดก็ขอให้สมความมุ่งมาดปรารถนา ขอให้โชคดีตลอดไป เฮงเฮงเฮง รวยรวยรวยตลอดไปนะเจ้า เจ้า สวัสดีครับ สวัสดีครับ เจ้า ผมขออวยพรให้หนุ่ยอยู่ดีมีสุขนะครับ เป๋นก๋ำลังไปเมินๆ นี่ก่ะ ไอ้เนี่ย ครับ เป๋นก๋ำลังไปเมินๆ เป๋นก๋ำลังไปเมินๆ ขอหื้อมีเงินมีทองอยู่ดีมีสุข เออ เงินทองเปิ้นเป๋นเลอะ แบ่งมาตั้งแต่ไอ้พวกนู้น เจ้า มีตังค์นักก็แบ่งมาตั้งแต่ไอ้พ่อง นั่น แล้วสหายก็เป๋นเลอะ ใจ้ก่ะ บ่มี โอ้ เอาไปลงแม่วางโน่น เอาไปลง ว่านะ แม่วาง แม่วางหมด เออ แล้วก็เอาไปแม่วางหมดว่ะ เอ้ย สวัสดีเจ้า เจ้า สวัสดีเจ้า เจ้า หนุ่ย นี่แม่สมเน่อ อวยพรหื้อไอ้หนุ่ยนะ เจ้า ขอหื้อไอ้หนุ่ยอยู่ดีมีสุข อันป๊นอันอยู่ดีมีสุข อายุมั่นยืนยาวเน่อ ขอหื้อได้ร้อยสาว ร้อยสาวเน่อ หั่น อยู่ร่วมภูร่วมชายด้วยกั๋นไปเมินๆ เน่อ ก็อยู่เป๋นกู้เป๋นเกมกั๋นได้ มีอายุ วรรณะ สุขะ พละ มีร่างก๋ายสมบูรณ์แข็งแรงตลอดไปเน่อ ไอ้หนุ่ยเน่อ อี้นะเจ้า ขอรอตลอดกาลนี่ก่ะเนาะ เจ้า เจ้า คุณผู้ฟังท่านไหนจะอวยพรอ้ายหนุ่ยก็เชิญช่วงนี้ ช่วงนี้เจ้า โอ้ ก็อวยพรกั๋นคับคั่งเลยเนาะ ก็เดี๋ยว ส่วนอาตมาก็มีรอบนิดน้อยพิเศษรอบจะสืบจะต๋าหื้อ วันอังคาร เจ้า ครับ มีแถมก็คุณผู้ฟังตี้จะอวยพรเนาะ วันอังคารก็จะทำบุญตี้วัดฝายหินอยู่เน่อ อ้ายหนุ่ย สำหรับอ้ายหนุ่ยนะ โอ้ แล้วก็จากตางวัดฝายหิน แล้วก็จะมาบ้านน้องไหมเนาะ จะมีของขวัญหื้อเหมือนกั๋นเจ้า คุณแม่เปิ้นจะเอาเงาะหื้อ เอากล้วยหื้อเป๋นเครือเลยเน่อ อ้ายหนุ่ยเน่อ อ๋อ เปิ้นจะเอาสังข์ทองหื้อเนาะ เปิ้นจะสังข์ทอง เดี๋ยวนี้ โอ้ ใค่ใผมาหันไปเลยนะ มันนักเกินอะ เดี๋ยวนี้ นักแต๊นักว่า แก่นคนใหญ่หั้นนะ เณรว่ะ นะ นอนนะ เออ มีก้าเงาะ โอ้ มัน จะนาไปไหน แล้วรถจะนาไปไหน มีก้าเงาะอะ ก็ว่า เออ รถจะนาบ่มี บ่ได้เลย แม่เปิ้นว่าเหรอ อ้ายหนุ่ยมาจะเอาเงาะหื้อ กับกล้วย กล้วยเอาหื้อเป๋นเครือเลยว่ะ คือว่า ความหมายของกำว่ากล้วยเป๋นเครือ คือ มีแก้วแหวนเงินทองนะ หื้อเป๋นเครือญาติกั๋นนะ เปิ้นเลยเอากล้วยหื้อเป๋นเครือ เจ้า ก็บ่ใจ้ญาติก็เหมือนญาติเจ้า อ้ายหนุ่ยนะ นั่นน่ะกะ ก็เปิ้นเลยเป๋นเครือญาติเดียวกั๋นเนี่ย ก็หื้อมันเป๋นเครือ เป๋นเครือ อันนี้ความหมายของกำโบราณว่า เออ เปิ้นนี่หยัง เปิ้นถึงใส่กล้วยเป๋นเครือเนี่ย ก็คือ เฮาสังเกตเนาะ ว่าเวลาเปิ้นทำบุญหยังกายเนาะ เปิ้นเอากล้วยเป๋นเครือเนาะ นั่นเนาะ เฮาบ่ฮู้ความหมาย อ๋อ มาฮู้ความหมายบ่าเดี่ยวตะ อ๋อ เปิ้นหื้อมันเป๋นเครือ เปิ้นหื้อว่า เออ เป๋นเครือญาติ เครือวงใยกั๋น อย่าได้แตก อย่าได้แยกกั๋นเนี่ย มันเป๋นอย่างอี้เหรอ อันนี้ความหมายของกำว่ากล้วยเครือ จะได้ เออ กล้วยเครือเนี่ย คนเอาดีไว้หน้าบ้านนะกะ เอาดี บางคนได้ไปหันก็ เออ ดีอ่ะ ก็มัน ได้ไปหันเมินเข้า เมินเข้า มันเน่า ก็ยังเป๋นว่าดีอยู่อ่ะ เออ มาเอาดีใส่บ้านเอาไว้ อ่ะ มันก็เป๋นเคล็ดลับ คนละเม็ดเคล็ดลับอยู่หน้อยนึ่งเนี่ย เจ้า อ้าว มีแถมก่อญาติโยมจะไปลากกั๋นเตื้อนะ มาอู้มาจากั๋นได้อยู่เน่อ ได้อยู่เจ้า ได้อยู่ ได้อยู่ เปื้อไปลากกั๋นเตื้อ เอ ต่ออย่างอ้อละเน่อ เดี๋ยวอ้ายหนุ่ยเล่าเสี้ยเต๊ะคนเดียว ต้านสมัคร บ่ได้เล่าสักกำ ตางใดนี่ ไปช่องเจ็ดนี่ เออ ต้านสมัครไปช่องเจ็ดปู๊นละ เออ ว่าตี้ตะเกียตี้อ้ายหนุ่ยเล่าตะกี้ว่าไปช่อง น่ากะ ไปเซาะหาช่องเจ็ดนี่ อันนี้อะครับ เหมือนตี้แม่จันสมสายธาราว่านะกะ ก็ไปช่องห้า อีแม่ไปช่องห้า ก็ยังบอกว่า ฮูตี้ห้านะ เออ แม่จันสมเนาะ เมื่อเปิ้นมีอยู่เนาะ ฮูตี้ห้านี่กะ ไปช่องห้า อีแม่ไป บ่มีใผสักคน อ๋อ เนี่ยบอกว่าฮูมันนี่ มันนี่ อะไรเนาะ โอ้ คนสมัยเก่าเปิ้นฮ้องอย่างนั้นเนาะ ฮูก็คือช่องเนาะ สมัยใหม่บ่ค่อยฮู้จักเนาะ ฮู โอ้ บ่ฮู้จักสักกำแล้วอะ เออ แต่เนาะ เฮาก็ลืมกำบ่าเก่าเนาะวันนี้นะ จริง กำบ่าเก่าเนาะวันนี้นะ อาจ๋ารย์มาแล้วครับ กำบ่าเก่าเฮาเปิ้นกำว่าหยังฮะ เออ เอ่อ เก้าก้อมเนาะ อันนี้เป๋นเก้าก้อม เอา โยมเปิ้นมา อ้าว เจ้า ครับ มีสายมาเน่อ กำบ่าเก่าอะ กำบ่าเก่าตอนนี้ก็หายไปหมดแล้วครับ เพ้ออะ เพ้อ ครับ เพ้อ เออ ก็หายไปนะแก บ่มีใผว่าเพ้อละ หาย เพ้อนี่มันใจ๊กับ สมมุติไก่ เอาไปใก้ลูกมัน มันก็ไล่เพ้อเฮาเหมือนกั๋นเน่อ ครับ เออ เนาะ อันนี้กำบ่าเก่าโบราณ มัน เฮาก็ต้องบ่ค่อยหันไก่เลี้ยงลูกน้อยแล้วนะ เดี๋ยวนะ เนาะ ไก่บ่เพ้อ คนบ่เพ้อแล้วอะ ฮะ คนก็บ่เพ้อวะลูก เดี๋ยวก่อน เดี๋ยวก่อน ตี้เพ้อนะสักกำเลยอะ แล้วคนเพ้อนี่บ่เคยได้ยินนะ เอาเมี่ยงลาด เอาเมี่ยงลาดมาปั่น กำเดียวนะ มาไปบ่ได้เพ้อสักกำเนี่ย เรียกกำโบราณ กำบ่าเก่านี่มันก็หาเสียมบ่าเดียว ครับ เออ น่ะ โอ้ย ไปป้อหนังกั๋วรถนี่โผล่ลงมา อันนี้โผล่เนี่ย เจ้า เออ เออ นี่รำคาญไม่ได้ เบื่อไม่ได้ อาจ๋ารย์เนอะ เบื่อก็ได้ รำคาญก็ได้ เออ เนี่ย ทางภาคกลาง ครับ สมัยเด็กๆ เขาพูดเป็นแบบเนี้ย อ๋อ มัน เออ เนี่ย รำคาญก็ได้ เบื่อก็ได้ ภาคกลางเนอะ ชนะอื่นไม่รู้เนอะ เขาพูดกันนะ ทางภาค ครับ อ๋อ เจ้า ฟังผ่านก็ได้ ถ้าเฮาจะจัดกับไก่ ไก่แม่ลูกน้อย ตะกี้เณรว่าหยังก่อ ฮะ ว่า คำว่าโผ โผนี่ก็คือ โผ อย่างเฮาผ่อหนัง คนสมัยแต่ก่อนเปิ้นไปผ่อหนังเนาะ คนเฒ่าผ่อหนัง อู้ โผลงมาหาไว้อะ กั๋วรถนี่โผลงใส่อะ อัน เออ กำบ่าเก่าของคนเฒ่า อันนี้ของสมัยป้อนะ อ๋อ เปิ้นไป เปิ้นว่า เออ ป้อยังบ่ไปผ่อหนัง ป้อกั๋วรถโผเข้าใส่ มันก็จะมีนะ อย่างเฮาดูหนังนี่เนาะ หนังบางเรื่อง มันกับ ตี้เปิ้นขับรถอะเนาะ ขับรถแล้วเหมือนเฮาอยู่ในเหตุการณ์อะ เออ น่าจะ น่าจะ ถ้ารถคันนั้นมันก๋ำลังขับมาด้วยความเร็วสูงเนี่ย ทั้งๆ ตี้เฮาจะอยู่บนถนนเส้นนั้น เพราะถนนเส้นนั้นมันอยู่ในหนัง แต่บางคนเนี่ย ดูไปตวย หลบไปตวย อย่างอั้นก็หลบอะ หลบ หลบเหมือนกับว่า เหมือนกั๋วรถโผล่ลงมาเหมือนนั้น สามเณรว่าตะกี้ รถโผล่ลงมา เออ เจ้า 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 แต่ตี้ข่อยทายกำเก่าก็ ไอ้หนุ่ย เปิ้นว่าหยังก็ แม่เณร เออ นี่นะ เออ ผม เออ เจ้า เออ เจ้า เออ เนาะ เออ ก็คือว่าเฮามานอนเย็น เออ เนี่ยจ้ะ อันนั้นก็ เออ เย็นกั๋นก่อนเต๊อะ เนี่ยจ้ะ อันนั้นก็แหมละ อันนั้นก็ฮ้องว่าเผ่อเหมือนกั๋น เออ นอนเผ่ออะ อันนั้นนอนเผ่อ แต่ถ้าลักษณะไฟแม่ลูก เออ เย็นเนี่ยจ้ะ แล้วเณรเปิ้นก็ว่าหยัง โอ้ โอ้ หลายหน่วย แล้วของเณรนี่เปิ้นว่าโผล่ เนี่ย โผล่ โผล่นี่โผล่ โผล่ขึ้นมาเนี่ยจ้ะ โอ้ แมนหัวโผล่ขึ้นมาเนี่ย เนี่ยจ้ะ เออ อันนั้นมันแต่ว่าโผล่ ถ้าว่าโผล่ เออ ก็คือว่า โผล่ โผล่ขึ้น อันนี้เออ นะ เออ เย็น เออ อันนั้น เออ อันนั้นก็แถมอย่างหนึ่ง ฮ้องอย่างเดียวกั๋น ฮ้องอย่างเดียว อย่างลักษณะของไก่ ไก่มันดีดเฮา มันเผ่อเฮา มันเผ่อ เผ่อปีก มันเผ่อปีกเข้าใส่เฮา ไอ้แม่มันลูกมัน อันนั้นก็มีเหมือนกั๋น ในกำเมืองของเฮาเนี่ยมันจะมี โอ้ หลายอย่าง แม่นแล้วเจ้า ฮะ โอ้ ขี้หัวอย่างเลย ขอทานนะเจ้า ไอ้หยัง แม่โสมจ๊ะ แม่น ไม่ใช่หัวที่ เอาคนขอทาน เอาคนขอทานไป อ๋อ เป๋นอย่างอั้นแต๊ลอ ต๋ำราเปิ้นมีอั้นเนาะ เออ ไม่ได้ดูนะ บ่ฮู้เรื่องฮู้ราว กำลังไปโคตรทานมา โอ้ มันก็ร้อน ดำก็ดำเนาะ ต๋ายบ่ได้ แต่น้ำก็บ่ได้อาบ เออ ดูมันแต๊ แม่โสม เออ นั่นน่ะ เอ็นดู ต้องมาต๋ายก็เปิ้นเนี่ย เออ เออ น่ะ ดูนะ ฮู้เรื่องฮู้ราวอะ ฮู้เรื่องเนี่ยเนาะ อย่างมาต๋ายฟรี ๆ จับหมอกนะกะ ถ้าอาตมาจะวิจารณ์มาเนี่ย มาบ่จับหมอก ถ้าเฮาวิจารณ์ เฮาจะวิจารณ์ เฮาจะเอาโต้ษคนเฒ่านะปุ้น มันเงียบไปเลยเนาะ ถ้าเป๋นอย่างเฮา เฮาจะเอาโต้ษปุ้น เมื่อสมัยก่อนมันแทบบ่มีป้อหลวงกำนันเนาะ อ๋อ บ่มีอ่ะ มันก็มีเหมือนกั๋น ถ้าป้อหลวง คนสมัยก่อนพวกเฮาว่าจ่าบ้าน จ่าบ้านก็คือเป๋นป้อหลวงนั่นนะ เออ พวกเฮาว่าจ่าบ้านนะ มันก็มี ป้อขุนเนี่ย ป้อขุนนี่คงจะหมายถึงอะหยัง หมายถึงนายอำเภอ บอกพวกเฮาป้อขุน เอ๊ะ จะบ่ใจ้ก็ใก้เคียงเนอะ กำโบราณสมัยก่อนนี่ก็ มันเป๋นกำตี้เลิกนะ กำตี้เลิก หาฟังได้ แล้วก็หา อะหยังอะ มันเป๋นกำตี้เลิกเด็กเหมือนกั๋น อันนี้กำบ่าเก่า เออ ตะกี้ว่าจะเอาข้าวก้อมมาว่าตะกี้ เป๋นข้าวก้อมกำบ่าเก่าเนาะ เจ้า เปิ้นเปรียบเทียบ เปิ้นบอกว่า งัวตั๋วเดียว ครอบเดียวแผกหญ้า กิ๋นต๋ามคุ้มหญ้าเครือวัน กั๋นเสือบ่ปบ อันนี้เป๋นกำแบบ หาย หา เออ ดีละ คนเฮานั้น บางทีอยู่ปอใผปอมัน บางทีบ่ฮ่วมแฮงฮ่วมใจ๋กั๋น เวลามีหยัง ไฟไหม้ไส้ลาม ต๋ายเป๋นเหม็นเน่าก็บ่มีใผจ้วย อันนี้เป๋นกำบ่าเก่าโบราณเนาะ เปิ้นเปรียบ งัวตั๋วเดียว ชอบเตียวแผกหญ้า กิ๋นต๋ามคุ้มหญ้าเครือวัน กั๋นเสือบ่ปบแค่ก็จักหัน จักเอาไปลันสักวันหื้อได้ อันนี้เป๋นกำบ่าเก่าของลุงสิริพงษ์ ศรีโกไสย หรือตี้เฮาฮู้จักกั๋นก็คือย่าบุญ ย่าบุญเป๋นคนเล่าเอาไว้ แล้วก็อาตมาก็เก็บของเปิ้นมาเนาะ อ้าว เจ้า เอาใผจะเสนอมาแหมกำบ่าเก่า ถ้ามีกำบ่าเก่า ว่าจะไปหยังอ่อนเน่อ เอา ครับ เจ้า นี่ครับนะ ครับ เอื้อ ว่าใหม่ บื้อ ไม่ใช่บื้อ บื้อ บึ้ง ครับ บึ้งเนาะ ไม่บื้อ บึ้ง ปากบืน นั่นแหละ ปากบืนใส่ บื้อ บื้อนี่ก็คือมันไม่ดีแล้วอะ มีดมันบิ่น มันบื้อ อันนี้กำเมืองเนอะ ครับ เอาหัวไปชนกับไม้นะเนาะ เอาปากไปทุบกับไม้กันเนาะ ไม้ไว้บื้อไว้เนาะ ตั้งเก้าอี้เปิ้นไป นั่งบ่ดีนะ เก้าอี้ไปบื้อไว้เนาะ เอาไป อย่าออกไปเนาะ ยังเวลาน้อยเดียวเนาะ อย่าออกเลย ไป สมัคร อะหยังอ้อ อะหยังอ้อ สัตว์อะหยัง ตอนเข้าเดินสี่ขา ตอนกลางวันเดินสองขา ตอนเย็นเดินสามขา ตอนเจ๊าเดินสี่ขา ครับผม ตอนเจ๊าเดินสี่ขา ตอนกลางวันเดินสองขา ครับผม เมื่อตอนค่ำมาเดินสามขา ครับผม อันนี้ ครับผม ประโจนปัญญานะครับ ศรัทธาญาติโยม ใผตอบได้ อ่ะ นี่น่าจะเป๋นกำถามของอันนั้นมากกว่าเจ้า คือว่าต๋อนน้อยๆ เนี่ย เดินสี่ขาคือละอ่อนก๋าน ถูกต้อง ใหญ่มาเดินสองขา แม่นแล้ว เพราะ มันใหญ่ละ มันใหญ่แล้ว เตียวสองขา แล้วก็เฒ่ามาก็ใจ๊ไม้แหมอันนึ่งก็เป๋นสามขาเจ้า เออ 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 แม่นแล้ว ถูกต้อง อะหยัง ถูกต้อง เออ อะหยังอ้อ อะหยังอ้อ อ้าขาขึ้นควบ แล้วหนีบก๋ำเข้าซุก บิดติดบั๊ก โอ้ย หัวก็แต่อะหยังเดี๋ยวนี้ อะหยังอ้อ อ้าขาขึ้นควบ แล้วหนีบก๋ำเข้าซุก บิดติดบั๊ก มันอยู่สมัยยังไม่มีกระเบื้องหลังคา สมัยยังไม่มีกระเบื้องหลังคา ก็หญ้าคานั่นน่ะจ้ะ หญ้าคามุง ครับ ไปแป๋งตูบก่ะ คนใส่ไม้คีบหลังคา เป๋นจาใดหนอ ส่องหู ส่องหู เดี๋ยวก่อนเน่อ 10 มือ ส่องหู บ่ใจ้ 10 มือ ส่องหูสองมือ ดำผิง ส่องหูสอง ส่องหูสองมือดำผิง ดำผิง อะหยังอีก นั่น ครับ เจ้า หม้อแก๋ง ฮะ หม้อแก๋งครับ หม้อแก๋งหยัง หม้อแก๋ง หม้อแก๋งใส่หลัวน่ะ หลัวดำกิ๊กอะ ส่องหูสองมือดำผิงอะ ครับ มืออะ มืออยู่หม้อแก๋งอะ หม้อแก๋งโดนควันอะ ฮะ ดำกิ๊กอะ มือเป๋นหมิ่น ครับ มือเป๋นหมิ่น แล้วก็ส่องหู แล้วก็อัน หูหม้อแก๋งน่ะ ครับ ถูกละ ถูกเนาะ เจ้า อะหยังฮะ หัวเนี่ยแปงตี้สุด หัวบ้าน ฮะ หมอนเนี่ยแปงตี้สุด หัวเว่ย หมอน หมอนนะ หัวกะทิ หอมกะ หอม ครับ เนี่ย หมอนเนี่ยแปงตี้สุด หมอนทอง หมอนก็ว่าหยังเนี่ย ต้องสะกดเหรอ หมอนน่ะ หมอนน่ะ หมอนนูนเนี่ยแปงตี้สุดอะ อะหยังอ่ะ หมอนหยัง หมอน หมอนทองน่ะ หมอนหยังอ่ะ หมอนกิ๋นได้ หมอนไข่เสน่ห์ หมอนทอง แปงน่ะ นี่ละ ครับ หมอนทอง เนี่ย แกะตังนอกกิ๋นตังใน ฮะ ไข่ ทำไม แกะตังนอกกิ๋นตังใน ถั่วดิน อะหยังอ้อ กิ๋นตังนอกปอกตังใน เอาจะปิ้นหั้นละ ปอกตังนอกกิ๋นตังใน กิ๋นตังนอกปอกตังใน ตะกี้หนุ่ยถามว่า แกะตังนอกกิ๋นตังใน เฮาจะถามปิ้น กิ๋นตังนอกปอกตังใน อะหยัง ไก่ ไก่ เนี่ย ยังบ่ตอบพ่อง อะหยัง เดี๋ยวก่อน อมขยุกขยุก ตังบนสนุก ตังลุ่มเกือบต๋าย อะหยังอ๋อ อมขยุกขยุก ตังบนสนุก ตังลุ่มเกือบต๋าย คนขี่ม้า ยังบ่ใจ้ ว่ายน้ ำ ว่ายน้ำ ยังบ่ใจ้ เป๋นคนทำมาหากิ๋น คนละที คนทำมาหากิ๋น หากิ๋นในห้วยในหนองในสระนะ คนหาป๋า คนหา จอมเบ็ด จอมเบ็ด คนหาป๋า ถูกต้อง ถูกต้อง คนจอมเบ็ด จอมเบ็ดเนาะครับ จอมเบ็ด ถูกแล้ว ถูกแล้ว ยกตี๋นข้ามหัว เอาตั๋วรอดพื้น ตุ๊ด เจ้า เอ้า ตุ๊ด กำเดียวเนี่ยนะ กำเดียวสั้นๆ เนี่ยนะ ตุ๊ด เอ้า แมวหยังกิ๋นหัวค่ำ ฮะ เอ้า แมวหยังกิ๋นหัวค่ ำ นกใบ้หนุ่ยอะ เอ้า แมวหยังกิ๋นหัวค่ำ มีข้าวเป๋นหม้อ เสี้ยมเป๋นหม้อบ่ กิ๋นได้ แมวนี่ต้องขี้ก่อนนะ ถ้าบ่ขี้ก็บ่ได้กิ๋นข้าวละ แมวต้องขี้ก่อน ถ้าบ่ขี้บ่ได้กิ๋นข้าวละ แมวบ่ได้กิ๋นข้าวละ ตั๋วใหญ่ตั๋วน้อย มอบหมายดีนะครับ อ้อ ยาวๆ เลยแมวนี่นะ ยาวๆ จะโลอะ หมา แมวอยู่ หมาอยู่ โอ้ย ก็แมวก็ 10 แมวนี่ลูกหมาอยู่นี่ เฮ้ย เอาละ เจ้า แมวคูณเป้าอะ ฮู้จักอะ แมวคูณเป้า แมวคูณเป้า บางคนก็ฮ้องกระต่าย มันฮ้องกั๋นหลายอย่าง บางทีก็ฮ้องงองคูด บางทีก็ฮ้องแมว เออ แมวคูณเป้าอะ แมวคูณเป้า เดี๋ยวบ่ค่อยมีละ ฮะ บ่ค่อยมีละ นะ เดี๋ยวซื้อกลับมาใหม่ หมดแล้วเนาะ ก่อนเขาเฒ่าได้แป๋งข้าวต้ม สร้างคูณเป้าอะ คูณเป้าทำอะไรอะ เดี๋ยวข้าวต้มสุกหื้อสี่แก่นเนี่ย ถามเลย ถามต่อ ต้นเต้า กกใบ กกดิน ต้นเต้า ลำคก ใบปกดิน อะหยังอ้อ ต้นเต้า ต้นเต้าลำคก ใบมันปกดิน เจ้า เอาโยมก็จะตอบก่อน เจ้า แม่นก่ะ จะใค่แม่นก่ะเจ้า ต้อง ถ้าไม่สมเนาะ เจ้า ถูกนะเจ้า นั่น มาแล้ว เจ้า ฮะ ต้นเต้าลำพอก เก็บดอกไปขาย อะหยังฮะ ขายไปไหนหมดแล้วอะ ลุงขายกับพี่ขายก็ขายแล้ว ต้นเต้าลำพอก ก็หาย อะหยัง ต้นเต้าลำหอกเก็บดอกไปขาย ต้นเต้าลำหวายจะตายไปในน้ำ ก็มาด้วยกันนั่นแหละ ตายกันทุกคน ผมไม่ผมผิด ตายคนเดียวกัน เดี๋ยวคนอื่นตอบนะเจ้า ใผตี้จะตอบ ใผตี้จะตอบโทรเข้ามาได้นะเจ้า 053-226-058 เจ้า 053-810-406 เจ้า เห็นบ่ได้นะ น่าจะบ่มีใผ เฉลยเจ้า ข้าวโพดไงเล่า ฮะ ข้าวโพดอะ คนข้าวโพดอะ ข้าวโพด เออ คนเฒ่า คนเฒ่าแขนไปอันเดียว คนเฒ่าขาไปวาเดียว คนเฒ่าพกไปหกชิ้น มันมาด้วยกันเดียวกัน คนเฒ่าลำบากที่ตายไปแม่น้ำนั่น เหรอ พระอาจารย์จะว่าไงครับ ตอบนะ ตายยัง เจ้า ออกไปตอกไปขายข้าวโพด คนเฒ่าขายไปแล่นเที่ยว ก้อย คนเฒ่าขาไปวาเที่ยว กล้วย อันนั้นจะไม่รู้อ่ะ มันชุดเดียวกันแหละ เจ้า ขอบคุณนะเจ้า ท่านสมัครถาม เจ้า อะหยัง อะไรเอ่ย กลางคืนหว่าน กลางวันเก็บ กลางคืนหว่าน กลางวันเก็บ อะหยังอ๋อ 053-226-058 053-810-406 052-810-462 อะหยังก่อเจ้า เมื่อคืน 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 แตก เมื่อวันเก็บเนาะ เมื่อคืนหว่าน เมื่อวันเก็บ ดาวเจ้า ดาว ถูกต้อง ดาว แม่หยัง แม่สม แม่สม เจ้า แต่ดาวตกอย่างนั้นเอาบ่ค่อยได้เนอะ โอ้ย อย่างอั้นบ่เอาดู ดาวระเบิดนะ ระเบิดบ่เอา ยายพรมากำเดียวเนี่ย ยายพร ยายพรบอกว่าฟังเพลง เดี๋ยวป่านชะนี้ได้หลับไปละ อ้าว ยายพร มาเน่อ ยายพร มาเป๋นหมู่เป๋นจุมกั๋นก่อน ฟังหลับเตื้อ ก้อมๆ เหมือนใบบัว มีตัวอยู่ตรงกลาง ก้อมๆ เหมือนใบบัว มีตัวอยู่ตรงกลาง มีตัวอยู่ตรงกลางนี่เนาะ เดี๋ยวเด้อ โต โตมาแถม ฮะ ฮะ อะไรนะ เอา หู ยังบ่ใจ้ เสลยเต่า เต่าอีก ครับผม อ๋อ มันอยู่ในตัวน่ะ ต่อม ต่อม ต่อมนั่น กลางวันพาลูกยืน กลางคืนพาลูกนอน กลางวันพาลูกยืน กลางคืนพาลูกยืน กลางวันพาลูกนอน เจ้า อะหยังนี่ เป๋นอยู่ในบ้านเฮา อยู่ในบ้านเฮา กลางคืนพาลูกยืน กลางวันพาลูกนอนนะครับ กลางวันพาลูกยืน กลางคืนพาลูกนอน บันไดเรือนไทย อ๋อ บันไดเรือนไทย กลางวันมันพักผ่อน ตื่นนอนในราตรี อะหยังอ้อ กลางวันมันพักผ่อน ตื่นนอนในราตรี นกเท้าแมว ยัง ตั๋วน้อยๆ บินไปบินมา พระจันทร์ ตี้มีไฟ ติดไฟอยู่ข้างหลังอะ หิ่งห้อย ถูกต้อง หิ่งห้อย โอ้ บ่าเดี่ยวบ่มีแล้วเน่อ หิ่งห้อยนี่ ก่อนนักขนาดเนาะ โอ้ เมื่อก่อนนักนะ โอ้ บ่าเดี่ยวนักขนาด เออ บ่าเดี่ยวนี้ฉิบหายหมด แมงสัตว์ แมงต่างกั๋นเต็ม เมื่อก่อนนี่เอาเงียบๆ เลยแหละ แต่ก่อนหันแสงมันยังโปรยมันอยู่นะ เปิ้นว่าจะใดก็ โอ้ เปิ้นจะเอาเงินเอาทองมาหื้อ แหละ หิ่งห้อยนี่แหละ เปิ้นจะเอาเงินเอาทองมาหื้อเน่อ บ่าเดี่ยวบ่มี สัตว์ต่างๆ หายไปหมด ฉิบหายไปหมด ก๋อมบี้ก๋อมเบ้อ เจ้า บ้านผมมีอยู่เน่อ หิ่งห้อยนะ อ๋อ มีอยู่ก่า มันงามดี ดีมาจะหลาย จะนักเหมือนกั๋นนะ เยอะแยะ เด็กมีไก่ เจ้า ฮัลโหล เจ้า ครับ มีละ บ้านผมยังมีอยู่ เออ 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 กดเลย ครับ ถามมาพ่องก่า จุ๊จุ๊ก็ได้ร้อยนึง ครับ เดี๋ยวผมถามจุ๊จุ๊จุ๊สักข้อนะครับ เจ้า นกดีใจ๋ตี้มีป่า ป๋าดีใจ๋ตี้มีวัง เสือดีใจ๋ตี้มี จุดจุดจุด นกดีใจ๋ตี้มีป่า ป๋าดีใจ๋ตี้มีวัง วังในตี้นี้ก็หมายถึงวังมัจฉา เสือดีใจ๋ตี้มี จุดจุดจุด นกดีใจ๋ตี้มีป่า ป๋าดีใจ๋ตี้มีวัง เสือดีใจ๋ตี้มี จุดจุดจุด ถ้ ำ บ่ใจ้ครับ ตอบกี่กำ แหมกำเดียว ว่าดีใจ๋ตี้มี มันละกำมันจะปอๆ กับงาจ๊างนะ อวัยวะส่วนนี้ของเสือนะ มันจะมีละกาปอๆ กับงาจ๊าง เอ มันเป๋นอวัยวะส่วนนึ่งของเสือ อะหยังนะ เล็บมันแม่นก่อ บ่ใจ้เล็บเตื้อเหรอ บ่ใจ้เตื้อ มันเป๋นกำคล้องจองเน้น จ๊ะ นกดีใจ๋ตี้มีป่า ผาดีใจ๋ตี้มีวัง เสือดีใจ๋ตี้มี จุด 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 อ้อมกำเดียว เออ เสือดีใจ๋ เสือดีใจ๋ตี้มีหยัง มีข้าวกิน โอ้ ใจ้เลย มีเน็ตเล่น เที่ยว เที่ยว บ่ใจ้ครับ มีไฟฟ้า มีพัดลม บ่ โอ้ บ่ใจ้เลย ติดแอร์ให้ตั๋ว เสือมี มีอะหยัง ตี้เสือดีใจ๋อะ ละกำจะปอๆ กับงาจ๊างนะ เสือยิ้ม เสือดีใจ๋ตี้มี จุด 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 ตี้อยู่ บ่ใจ้ เสือดีใจ๋ตี้มีอาหาร บ่ใจ้เลย มันเป๋นอวัยวะส่วนนึ่งของเสือ ฮะ เสือดีใจ๋ตี้มีลูก บ่ใจ้ ไอ้หนุ่ยเข้าใจ๋ เสือดีใจ๋ตี้มี อันเข้าใจ๋มาเถียงอัน ไอ้นึกบ่ใจ้ บ่ใจ้อยู่เนี่ย เข้าใจ๋ เออ เน่าแล้วเนาะ เที่ยงคืน เน่าแล้วเนาะครับ กำเดียวของไอ้นึกนี่นะ ยากขนาดเนอะ เสลยเนาะ เออ เดี๋ยว มี เจ้า มีหยัง เจ้า เจ้า เสือดีใจ๋ตี้มีลาย มันยังบ่ใจ้ลายเตื้อครับ ปี้ต้อง โอ้ ทำไมปี้ต้องโผล่มาอย่างเดียวนี่ โห ไปเตี้ยงคืน สวัสดี เจ้า เจ้า เสือดีใจ๋ตี้มีเขี้ยวเจ้า บ่ใจ้ครับ มันยังบ่ใจ้เขี้ยวเตื้อ เออ เสือดีใจ๋ตี้มีหนวด บ่ใจ้เลย ก็เราจะได้วะ ฮะ เสือดีใจ๋ตี้มีอะฮะ เสือดีใจ๋ตี้มีหยัง เสลยเลย อะหยังฮะ กำหอยนึกนี่นะ เน่าเลยเหรอ เสาร์อาทิตย์หน้านี่ปี้ลืม เน่าแล้ว ตอบจื้อเพลงเน่อ ปี้ต้องเน่อ เน่าแล้วเนาะ เน่า เน่า อ่ะ เสือดีใจ๋ตี้มีหนัง เออ หนัง แต่เนาะ หนังเสือเนาะ มีราคาเนาะ มีราคาปอๆ กับงาจ๊างนะ โอ้ เปิด ตี้ก่อนนะครับ เออ เนาะ เจ้า โอลาก๋ายนึกลากะ เออ อำลา ครับ ก่อนนะ ผมขอหื้อทุกคนทุกท่านอยู่ดีมีสุข มีเงินใจ๊ ปราศจากโรคภัยไข้เจ็บต่างๆ นะครับ สาธุ เจ้า สวัสดีครับ เจ้า มาเนาะ คุณผู้ฟังตี้ยังบ่หลับบ่นอนเตื้อ ครับผม เจ้า เสือลาย บ่ใจ้ละ เสือมีหนังนะ โอ้ หนังเสือแปลงซะเหรอ ครับผม นี่ก็เวลามาเถิงแล้วเนาะ รถสุด รถด่วนธรรมะ เข้าเถิงสถานีแล้วครับ นมัสการอาจารย์ครับ อาตมาครับผม เจ้า ครับ ครับ อาจารย์นิพนธ์นะครับ อาจ๋ารย์นิรัตน์นะครับผม ครับผม วันนี้วิทยาสมัยนะครับ เจ้า ท่านอาม่า แฟนอาม่าแก้วทุกท่านนะครับ วันนี้วันศุกร์ ศุกร์แต๊ๆ ศุกร์ บ่เต้าศุกร์ เสาร์อาทิตย์ครับ ครับ โชคดีครับ ไหว้สา ไหว้สานะครับ เจ้า เจ้า ศุกร์ เสาร์ อาทิตย์จ้ะ วันที่รอคอยอ่ะ วันที่รอคอย รายก๋านเฮาตึงเป๋นเยียะเน่อ คุณผู้ฟัง บ่หลับแต๊ๆ แค่นั้น ดีพ่องบ่ดีหลายเนี่ยเจ้า ดีแต๊ๆ เปิ้นก็ตึงบ่ฟัง มันมอบมาหื้อบ่ดีน่ะเนาะ ถ้าเป๋นตี้เป๋นน้ำเต็มแก้ว เปิ้นตึงบ่ฟังเฮาเจ้า มาลากั๋นเน่อ คุณผู้ฟังตี้บ่หลับบ่นอนเตื้อ แม่โสมมีไหนล่ะ แม่โสม ไปไหนล่ะ เอามาเนาะ ไปจะมาเนาะ มาลากั๋นในค่ำคืนนี้ ถ้าบ่มีก็จะหื้อสำเนียงเอาลักลาเนาะ อ้าว มีก็ มีก็โทรเข้ามาเน่อ โอ้ มีอยู่เจ้า อ้าว เจ้า เจ้า น้องไม้ โอ้ นึกว่าหลับแล้ว หลับกะตื่นน่ะ โอ้ น้องไม้ เจ้า เหมือนกับน้ำบ่เต็มแก้วอี้กะ คนฟังอะ บ่แม่นนะกะ ถ้าคนเต็มนะ เปิ้นตึงบ่ฟังเฮาหรอก บ่เป๋นหยัง น้องไม้บ่เต็มแก้วนี่ก็ดี เฮาหาอันอื่นเข้าใส่ไป ใส่ไป มันตึงเต็มเนาะ เจ้า อันอวยพรวันเกิดไอ้หนุ่ยเหรอ ไอ้หนุ่ย วันตี้หยังก่อ วันอังคารเจ้า อังคารกะ ขอหื้อหนุ่ยสุขภาพแข็งแรงเน่อ มีเงินมีทองนักๆ อายุ 120 120 อย่างไอ้หนุ่ยว่านั่นเน่อ แล้ววันกำนันนะ เป๋นเมินๆ นี่เน่อ เจ้า จะต้องปลดเกษียณนะ กำนันกับแคว่นอันเดียวกั๋นก่อ ก็แคว่นกั๋นเนาะ อันใดเป๋นปี้เป๋นน้องหัวเน่อเนาะ เพราะว่านะ อันใด อ๋อ กราบนมัสการท่านอาจารย์ ท่านสามเณรรัก เอา ยินดีเน่อ เจ้า แม่มาเดิ็กอะ ไปก็ไปอะ แม่เมาทำบุญทำตานอย่างนั้นกับน้องไหม เจ้า เจ้า ก็ขอท่านธรรมะ เจริญพร เจ้า สวัสดีน้องใหม่ด้วยเน่อ เจ้า เจ้า ค่ำคืนนี้นอนหลับฝันดีเน่อ เจ้า พบแต่สิ่งดีๆ ฝันแต่สิ่งดีๆ พรุ่งนี้เจอแต่สิ่งดีๆ เน่อ เจ้า เจ้า น้องไหม บ่เป๋นหยังเนาะ มาเมื่อลูนดีกว่าบ่มาเนาะ เจ้า เจ้า น้องไหม ขอบคุณแม่แดงนะเจ้า เจ้า เจ้า แม่แดงดอยปะคุงดงปะคอยเจ้า มีแถมอยู่เจ้า เจ้า เจ้า น้องไหม เจ้า ไหว้สาท่านสมัคร เจ้า ไหว้สาท่าน อาจารย์เณร อาจารย์เณร รัก เจริญพรเน่อ สวัสดีน้องไหมเตย เจ้า ธรรมะคลายเครียดทุกๆ คนตี้บ่ได้หลับเตื้อเนาะ ก็วันนี้มันเถิงเวลาหลับนอน เฮาเลิกนอนเลิกหลับกั๋นก่อนเนาะ เฮาบ่ใจ้หลับ แต่เฮาหลับไปหลับไปนอน เดี๋ยววันเสาร์อาทิตย์หน้าเฮาก็มาปะกั๋นใหม่อ่ะกั๋นเนาะ เฮาก็เจอกั๋นใหม่เสาร์อาทิตย์หน้า ขอหลับดีนอนดีกั๋นทุกๆ คนเน่อ ทุกๆ ต๋น ทุกๆ องค์เน่อเจ้า เจ้า เจ้า ผู้ใดมาเจ้า ก็ขอหื้อมีร่างก๋ายสมบูรณ์แข็งแรงกั๋นเน่อ เจ้า สวัสดีเจ้า เจ้า แหมนึ่งสาย เจ้า เจ้า นอนหลับไปให้ฝันดีคนเน่อ เจ้า ธรรมะไทยแก้วจงเจริญก้าวหน้าต่อไป เจ้า โอ้ ไปหม้อมาหม้อ อาจ๋ารย์นิพนธ์ จ๋ำวัดไปแล้วก่า ไอ้แซบละเอ้ย มีแถมก่อคุณผู้ฟัง ตะกี้ได้ยินเสียงปี้ต่องมากำนะเจ้า ว่าจะไปลืมเน่อ เพราะว่าเฮามีเพลงตี้จะตอบต้นชั่วโมงนะเจ้า เปิ้นเป๋นคนตอบเพลงเก่งเน่อ คัดจากเพลงมาเหมือนกั๋นเจ้าเนาะ ช่วงนี้ก็เอาใจ๋คนตี้ชอบฟังเพลงหน่อย ทำไม เอามา เอาไป สำเนียงเรารักเจ้า มาเถิงจ้วงสุดท้ายของก๋าน อย่างตี้ว่าเนาะ ธรรมะคลายเครียด ก็จื้อเฮาก็ตึงบอกกั๋นแล้วว่าธรรมะคลายเครียด มันหนักกว่าแหน่ มันเรื่องเบา เบาแล้วเฮาได้สาระต่างๆ เบาแล้วเฮามีความเพลิดเพลิน ศรัทธาญาติโยมอย่าคิดมาก อย่าคิดว่า เอ๊ะ คนจัดนี่จะเป๋นอย่างอั้นอี้ บ่มี คนจัดบ่มีเจตนาอย่างใดอย่างนึ่ง คนจัดเปิ้นก่อน คนจัดเป๋นก่า เป๋นหยัง เป๋นผาบี้ ก็ถือว่าเป๋นก๋านคลายเครียด เฮาฮู้อยู่ ถามว่าเฮาฮู้อยู่ บางคนนะว่า อย่างอาตมามาทำงานเหมือนกั๋นนะ อาตมาทำงานนี่บางคนบอก อะหยังล้ำเหลือบ่แล่มแต้งแตะ ก็จื้อบอกว่าก๋านเบาสมอง ก็ถือว่าเป๋นของรางวัล ถือว่าเป๋นของขวัญของแถมก็แล้วกั๋น ศรัทธาญาติโยมบ่ต้องกึ๊ดมาก ถือว่าจื้อก็บอกว่าธรรมะคลายเครียด ธรรมะคลายเครียดก็คือเบา อย่างตี้ก่อนบ่ายคลายเครียดเนี่ย อันนี้เที่ยงคืนคลายเครียดด้วยกั๋น ธรรมะคลายเครียด โอ้ อาตมาดีใจ๋ตี้ได้มาเข้าโครงก๋านนี้ ได้มาร่วมกิ๋นกับโยมปี้ อาตมาดีใจ๋ แล้วบ่นึกบ่ฝันว่าจะได้มายืน จะได้มานั่งอยู่จุดนี้ จะได้มาร่วมงานธรรมะคลายเครียดนี้ อาตมาขอชื่นชมว่าปี้เฮาทำได้ดีมาก แล้วก็ชื่นชมอาจ๋ารย์สมัคร ชื่นชมอาจ๋ารย์ธวัช แล้วก็ชื่นชมทุกท่านตี้มีส่วนร่วมในทีมงานธรรมะคลายเครียดนี้ เอาละ ว่าไปนักว่าไปหลาย เวลามันก็เลยมาละ ก็ขอหื้อศรัทธาญาติโยมเฮา อยู่ดีมีสุข หลับดีฝันดี สุขได้ล้ำ ธรรมได้ปอนได้ ขอหื้อบังเกิดแก่หมู่เฮาตังหลาย ท่านผู้เปิ้นก็อวยพรไปแล้ว อาตมาภาพขอเป๋นก๋ำลังใจ๋หื้อทีมงานธรรมะคลายเครียด อยู่ต่อไป ต่อไป และต่อไปด้วยเถิด สาธุ เจ้า ขอบคุณพระอาจารย์เอารัก ปัญโญนันท์นะเจ้า จากวัดสันเหมือง ตำบลเวียงหนองล่อง อำเภอเวียงหนองล่อง จังหวัดละปูนนะเจ้า ตี้มาฮ่วมรายก๋านนะเจ้า ต่อไปเป๋นท่านสมัครเจ้า สติมา สุขะเมธาติ คนมีสติย่อมได้รับความสุข ขีมาสังยุตตนิกาย สักขาทวรรค หลับเป็นสุข ตื่นเป็นสุข ขอเจริญพร เจ้า สำหรับค่ำคืนนี้ ขอบคุณคุณผู้ฟังทุกเสียงทุกสายเจ้า ตี้มาเจอจัดรายก๋านธรรมะคลายเครียดหื้อผ่านป๊นไปด้วยดี ขอบคุณพระอาจารย์พระครูสมุห์ วิศวัตร วรสิโต ผู้อำนวยการสถานี ผู้ควบคุมเสียง เลือกเพลงคุณผู้ฟังได้ฟังตวย สำหรับข้าเจ้าพิสมัย สุริโยดร จากบ้านดอนตัน ตำบลเหมืองแก้ว อำเภอแม่ริม ลาคุณผู้ฟังไปก่อน เฮาจะมาพบกั๋นใหม่เจ้า ในวันเสาร์อาทิตย์หน้าตั้งแต่ 3 ทุ่มถึงเที่ยงคืน ชื่นชอบรายการนี้อย่าลืมติดตามกั๋นต่อไป หื้อกำลังใจ๋กั๋นต่อไป ขอบคุณและสวัสดีเจ้า